గదా అని చెప్పాను. అందుకు యేసు, అమ్మా, నీ విశ్వాసము గొప్పది, నీవు కోరినట్టే నీకు అవునుగాక అని ఆమెతో చెప్పాను. ആ ഗടിയലോനെ ആമേ കുമാർത്തെ സ്വസ്ഥത നൊന്തെന്നു. ആമേൻ. ഞങ്ങളുടെ പ്രിയ പിതാവേ, നല്ല രാത്രിക്കായി സ്തോത്രം ചെയ്യുന്നു. ప్రార్థన చేసుకుందామండి. మా ప్రియమైన పరలోకపు తండ్రి, మంచి రాత్రి వేళకే మీకు స్తోత్రములు. ఈ వచనത്തിലൂടെ ഞങ്ങളോട് സംസാരിക്കണമേ. ఈ వాక్య భాగములో నుంచి మీరు మాతో మాట్లాడండి. പരിശുദ്ധാത്മാവിന്റെ ശബ്ദം ഞങ്ങളെ കേൾപ്പിക്കണമേ. పరిశుద్ధాత్మ దేవుడా, మీ యొక్క శబ్దమును మాకు వినిపించండి. ഇന്ന് രാത്രിയിൽ ഈ ശബ്ദം ശ്രദ്ധിക്കുന്ന എല്ലാവർക്കും ഒരു അനുഗ്രഹമാക്കണമേ. ఈ రాత్రి వేళలో ఈ మాట వినుచున్న ప్రతి ఒక్కరి జీవితంలో ఇదొక దీవెనగా మీరు మార్చండి. అల్పనిమిషం వచనం శుశ్రూషిപ്പാൻ അടിയങ്ങളെ ഉപയോഗിക്കണമേ. కొద్దిసేపు వాక్య పరిచర్య కోసం మమ్మల్ని మీరు వాడుకోనండి. ఈ దేశത്തിന്റെ എല്ലാ പോരുകളെയും ശാസിക്കുന്നു. ఈ ప్రాంతంలో ఉన్న ప్రతి విధమైన వ్యతిరేకతలను దూరపరుస్తూ ఉన్నాం. అనుగ్రహిക്കുന്നു, దీవిస్తున్నాను. యేసువిൻ നാമത്തിൽ തന്നെ. యేసు నామములో అడుగుచున్నాం తండ్రి. ఆమేన్. ഇന്ന് രാത്രിയിൽ ഞാൻ നിങ്ങളോട് പ്രസംഗിക്കാൻ പോകുന്നത് ദൈവത്തിന്റെ ഇഷ്ടം എന്നുള്ളതാണ്. ఈ రాత్రి వేళలో మీతో చెప్పబోయే మాట దేవుని ఇష్టము లేదా దేవుని చిత్తము. ഈ ഭാഗം നാം വായിച്ചു തുടങ്ങിയത് യേശു അവിടം വിട്ട് സോർ സീദോൻ എന്ന പ്രദേശങ്ങളിലേക്ക് വാങ്ങിപ്പോയി. ఈ యొక్క వాక్యంలో మనం మొదటిగా చూస్తూ ఉండగా యేసు అక్కడ నుండి బయలుదేరి తూరు సీదోనుల ప్రాంతమునకు వెళ్ళగా, യേശുവിന്റെ പരസ്യ ശുശ്രൂഷ കാലഘട്ടം 3.5 വർഷമാണ്. యేసు ప్రభువారు ఈ యొక్క భూమి మీద 3.5 సంవత్సరములు పరిచర్య చేశారు. ആ കാലഘട്ടം വളരെ വ്യത്യസ്തവും ശക്തിയുള്ളതുമായിരുന്നു. ఆ రోజులు అవి ఎంతో ప్రత్యేకపరచబడినది, అలాగనే బలమైనదినై ఉన్నది. അതിന് വ്യക്തമായ ഒരു സിസ്റ്റം ഉണ്ടായിരുന്നു. ఆ రోజుల్లో క్లియర్ గా ఒక సిస్టమ్ అనేది ఉండేది. యేసు పగల్ ముഴുവൻ ശുശ്രൂഷിക്കും. యేసు ప్రభువారు పగలంతా కూడా పరిచర్య చేసేవారు. രാത്രി മുഴുവൻ యేసు പ്രാർത്ഥിക്കും. రాత్రి అంతా కూడా ఆయన కూర్చొని ప్రార్థన చేసేవారు. ഒരു പ്രാർത്ഥിക്കുന്ന മനുഷ്യനെ സംബന്ധിച്ചിടത്തോളം അവന് ലോകത്തിലൊന്നും പേടിക്കാനില്ല. ఒక ప్రార్థనా మనిషి ఈ లోకములో దేనికి కూడా భయపడనక్కరలేదు. ഒരു പ്രാർത്ഥിക്കുന്ന മനുഷ്യനെ സംബന്ധിച്ചിടത്തോളം അവന്റെ പ്രാർത്ഥനാ മുറിയിൽ അവനോട് സംസാരിക്കുന്ന ഒരു ദൈവമുണ്ട്. ప్రార్థన చేస్తున్న ప్రార్థనా మనిషి గదిలో తనతో మాట్లాడుతున్న ఒక దేవుడు ఆయనకున్నారు. വില്യം കേറി എന്ന ഒരു മനുഷ്യനെ നിങ്ങളെല്ലാം കേട്ടിട്ടുണ്ട്. విలియం కేరీ గురించి మీరు అందరూ విని ఉండవచ్చు. ശക്തനായ ഒരു ദൈവദാസനായിരുന്നു വില്യം കേറി. ఆయన ఎంతో బలవంతుడైన ఒక దైవజనుడు. ആയിരക്കണക്കിന് കുഞ്ഞുങ്ങളെ എടുത്തു വളർത്തി അവരുടെ ഇല്ലായ്മയിൽ പ്രാർത്ഥിച്ച് ദൈവത്തിൽ നിന്ന് പ്രാപിച്ച് അവർക്ക് ആഹാരം കൊടുത്ത മനുഷ്യനാണ് വില്യം കേറി. ఎంతో వేల మంది పిల్లల్ని ఆయన పెంచి వాళ్ళకి అవసరాలు ఎరిగి వాళ్ళ కోసం ప్రార్థన చేసి వారిని పోషించిన వారే విలియం కేరీ గారు. വില്യം കേറിയുടെ ജീവിതത്തിൽ എന്തെങ്കിലും നടക്കണമെങ്കിൽ പ്രാർത്ഥനയിലൂടെ മാത്രമേ നടക്കത്തുള്ളൂ. విలియం కేరీ జీవితంలో ఆయన ఏదైనా పొంది ఉన్నాడు అంటే అది కేవలం ప్రార్థన ద్వారా మాత్రమే. വില്യം കേറി താമസിച്ചിരുന്ന ഒരു മുറിയുണ്ട്. ఆయన నివాసం చేసిన ఒక గది ఉన్నది. ആ മുറിയിൽ മുഴങ്കാലിൽ ഇരിക്കുന്നതിന്റെ പാടുകളുണ്ട്. ఆయన అక్కడ కూర్చొని మోకరించి ప్రార్థన చేసినాక అక్కడ ఒక నేల మీద గుంతలు పడిపోయినాయి. സ്ഥിരമായി വില്യം കേറി ഒരു സ്ഥലത്തിരുന്ന് ആ സ്ഥലം കുഴിഞ്ഞുപോയി. ఆయన స్థిరముగా ఒక చోటే కూర్చుండి ప్రార్థన చేయడం వలన అక్కడ ఒక చిన్న గుంతలాగా పడిపోయింది. വില്യം കേറി പ്രാർത്ഥിക്കാനിരുന്ന സ്ഥലമാണത്. ఆ విలియం కేరీ ప్రార్థన చేసే చోటు అది. ആ പ്രാർത്ഥനയാണ് ആയിരക്കണക്കിന് കുഞ്ഞുങ്ങൾക്ക് ഒരു നേരം പോലും മുടങ്ങാതെ ആഹാരം കൊടുക്കാനുള്ള വഴി അദ്ദേഹത്തിന് ദൈവം തുറന്നു കൊടുത്തത്. ఆయన అక్కడ కూర్చొని చేసిన ప్రార్థన ద్వారానే వేల కొలది మంది పిల్లలకి భోజనం పెట్టడానికి అలాగనే వాళ్ళని పోషించడానికి అది కారణమైంది. പ്രാർത്ഥിക്കുന്ന ആരും തോറ്റുപോകയില്ല. ప్రార్థన చేసేవారు ఎవరు కూడా ఎప్పుడు కూడా ఓడిపోలేదు. യേശുവിന്റെ ഡെയിലി റൊട്ടീനും പ്രാർത്ഥനയിലായിരുന്നു. యేసు ప్రభువారు కూడా తన అనుదిన జీవితంలో ప్రార్థన చేసేవారు. ഓരോ ദിവസവും രാവിലെ അദ്ദേഹം ഓരോ സ്ഥലങ്ങളിലേക്ക് കടന്നു ചെല്ലും. ప్రతిరోజు ఉదయకాల వేళలో యేసు ప్రభువారు ఒక్కొక్క ప్రాంతమునకు వెళ్ళేవారు. ആ ചെല്ലുന്ന സ്ഥലങ്ങൾ ഒരു ഊഹാഭോഗമായിരുന്നില്ല. అని ఏదో ఆయనకి అనిపించిందని చెప్పి ఒక ప్రాంతంలోకి వెళ్ళేవారు కాదు. അത് വെറുതെ ഒരു സ്ഥലത്ത് ചെന്നതല്ല. లేదంటే ఆశామాషగా ఆయన ఈ యొక్క ప్రాంతమునకు కూడా వెళ్ళలేదు. രാത്രി മുഴുവൻ പ്രാർത്ഥിച്ചു കിട്ടുന്ന നിയോഗമാണ് അടുത്ത പകലിൽ യേശു ഒരു സ്ഥലത്ത് ചെല്ലുന്നത്. దానికి ముందు రోజు
రోజు రాత్రి ఆయన కూర్చొని ప్రార్థన చేస్తూ ఉండగా అప్పుడు కలుగుతున్న ప్రేరేపణను బట్టి మరుసటి రోజు ఆయన ఒక్కొక్క ప్రాంతమునకు వెళ్ళేవారు. ഇവിടെ നാം വായിച്ച വാക്യം എങ്ങനെയാണ്? ఇక్కడ మనం చదివిన వాక్యం ఇలాగున్నది. യേശു അവിടെ നിന്ന് പുറപ്പെട്ട് സോർ സീദോൻ എന്ന പ്രദേശങ്ങളിലേക്ക് വാങ്ങിപ്പോയി. యేసు అక్కడ నుంచి బయలుదేరి తూరు సీదోనీల ప్రాంతమునకు వెళ్ళారు. വേദപുസ്തകത്തിൽ ഈ രണ്ട് സ്ഥലങ്ങളെ കുറിച്ച് പലയിടങ്ങളിൽ പറഞ്ഞിട്ടുണ്ട്. బైబిల్లో ఈ యొక్క రెండు ప్రాంతముల గురించి పలు చోటు రాయబడి ఉన్నది. ഏതാണ് ഈ സോർ, ഏതാണ് ഈ സീദോൻ? ఈ తూరు సీదోనుల ప్రాంతములు అంటే ఏమిటి? ലൂക്കോസ് 10:13 ഇങ്ങനെ പറയുന്നു. లూకా సువార్త 10వ అధ్యాయం 13వ వాక్యములో ఇలా రాయబడి ఉంది. കോരസീനെ നിനക്ക് അയ്യോ കഷ്ടം. ലൂക്കോസ് 10:13. కోరసీనా నీకు హా కష్టము. ബത്സയിദയെ നിനക്ക് അയ്യോ കഷ്ടം. బత్సయిదా నీకు హా కష్టము. നിങ്ങളിൽ സംഭവിച്ച വീര്യപ്രവർത്തികൾ സോറിലും സീദോനിലും നടന്നിരുന്നു എങ്കിൽ അവർ പണ്ട് തന്നെ റെട്ടിലും വെണ്ണീറിലും കിടന്ന് മാനസാന്തരപ്പെടുമായിരുന്നു. మీ మధ్య చేయబడిన అద్భుతములు తూరు సీదోనీల పట్టణములో చేయబడిన ఎడల ఆ పట్టణముల వారు పూర్వమే గోనెపట్ట కట్టుకొని బూడిద వేసుకొని కూర్చుండి మారు మనసు పొంది ఉండుదురు. ആ വാക്യത്തിന്റെ അർത്ഥം എന്താണ്? ఈ యొక్క వాక్యమునకున్న అర్థం ఏమిటి? കോരസീനെ നിനക്ക് അയ്യോ കഷ്ടം. అయ్యో కోరసీనా. ബത്സയിദയെ നിനക്ക് അയ്യോ കഷ്ടം. అయ్యో బత్సయిదా. നിങ്ങളിൽ സംഭവിച്ച വീര്യപ്രവർത്തികൾ, మీ మధ్య చేయబడిన అద్భుతములు. അതിന്റെ അർത്ഥം എന്താണ്? దానికి అర్థం ఏమిటండి? നിങ്ങളിൽ വീര്യപ്രവർത്തികൾ സംഭവിച്ചിട്ടുണ്ട്. మీ మధ్య ఎన్నో అద్భుతములు చేయబడి ఉన్నది. ആരിൽ? ఎవరి మధ్యలో? കോരസീനിൽ, కోరసీన్లో, ബത്സയിദയിൽ. బత్సయిదలో. ആ അത്ഭുതങ്ങൾ, അടയാളങ്ങൾ എന്തിനാ ദൈവം ചെയ്തത്? ఆ ప్రాంతములో దేవుడు ఎందుకు అద్భుతములు ఆశ్చర్యక్రియలు చేశారు? അത്ഭുതങ്ങളും അടയാളങ്ങളും ദൈവം ചെയ്യുന്നത് అద్భుతములు సూచన క్రియలు ప్రభు చేసేది നമ്മിൽ മാനസാന്തരം ജനിക്കാനാണ്. మనము మారు మనస్సు పొందవలెనని. നിങ്ങളിൽ സംഭവിച്ച വീര്യപ്രവർത്തികൾ మీ ఎదుట చేయబడిన అద్భుతములు സോറിലും സീദോനിലും നടന്നിരുന്നു എങ്കിൽ, తూరు సీదోనీల పట్టణములో చేయబడిన ఎడల, അതിന്റെ അർത്ഥം എന്താണ്? దానికి అర్థం ఏమిటండి? സോറിലും സീദോനിലും അത്ഭുതങ്ങൾ നടന്നിട്ടില്ല. తూరు సీదోనీల ప్రాంతములో మరి అన్ని అద్భుతములు చేయబడలేదు. സോറിലും സീദോനിലും അതിനും വേണ്ടി ദൈവപ്രവർത്തികൾ നടന്നിട്ടില്ല. తూరు సీదోను ప్రాంతములో దేవుని కార్యములంత గొప్పగా జరగలేదు. എവിടെ നടന്നിട്ടുണ്ട്? కానీ ఎక్కడ జరిగి ఉన్నది? കോരസീനിൽ നടന്നിട്ടുണ്ട്. కోరసీనాలో దేవుడు అద్భుతములు చేశారు. ബത്സയിദയിൽ നടന്നിട്ടുണ്ട്. బత్సయిదలో అలా జరగబడి ఉన్నది. കോരസീനെ നിനക്ക് അയ്യോ കഷ്ടം. అయ్యో కోరసీనా. ബത്സയിദയെ നിനക്ക് അയ്യോ കഷ്ടം. అయ్యో బత్సయిదా. നിങ്ങൾ വായിച്ചിട്ടില്ലേ? మీరు ఈ వాక్యం చదివి ఉన్నారా? ബത്സയിദ എന്ന് പറയുന്ന സ്ഥലത്ത് ഒരു പ്രത്യേക അത്ഭുതം നടന്നത്. బత్సయిద అనే ప్రాంతంలో ఒక గొప్ప ఆశ్చర్య కార్యములు జరిగినది. വർഷങ്ങൾ സുഖമില്ലാതെ കിടന്ന ഒരു മനുഷ്യനെ സൗഖ്യം വരുത്തിയ സ്ഥലമാണ് ബത്സയിദ. ఎన్నో సంవత్సరాలుగా జబ్బుబడి ఉన్న ఒక మనిషిని బాగు చేసిన చోటే బత్సయిద. നെഹെമ്യാവിന്റെ പുസ്തകവുമായിട്ട് ആ സംഭവത്തിന് ബന്ധമുണ്ട്. ఇర్మియా గ్రంథములో మనం చూస్తే మనకు కనిపిస్తూ ఉండదు. നെഹെമ്യായുടെ പുസ്തകം, నెహెమ్యా గ్రంథములో మనకు అది కనిపిస్తూ ఉండదు. ആ അത്ഭുതം നടന്ന സ്ഥലമാണ് ബത്സയിദ. అలా ఒక గొప్ప అద్భుతం చేసిన చోటే బత్సయిద. അപ്പോൾ എവിടെ നടന്നിട്ടില്ല? అలాగైతే ఎక్కడ జరగలేదండి? സോറിലും സീദോനിലും നടന്നിട്ടില്ല. తూరు సీదోనీల ప్రాంతములో మరి అన్ని అద్భుతములు జరగలేదు. അത്ഭുതം നടക്കാത്ത സോറിനെ നോക്കി, സീദോനെ നോക്കി യേശു വിലപിക്കുകയാണ്. తూరు సీదోనీల ప్రాంతములో అద్భుతములు జరగలేదు కాబట్టి వారి వైపు చూసి యేసు ప్రభువు అంగలారుస్తున్నారు. ഞാൻ കോരസീനിലും സീദോനിലും ബത്സയിദയിലും ചെയ്തത്, నేను కోరసీనా బత్సయిదా ప్రాంతములో చేసిన అద్భుతములు സോറിലും സീദോനിലും ചെയ്തിരുന്നു എങ്കിൽ, తూరు సీదోనీల ప్రాంతములో చేసి ఉండే. ഇത് ആരോടുള്ള ദൈവശബ്ദമാണ് ഇന്ന് രാത്രിയിൽ? ఈ రాత్రి వేళలో ఈ మాట ప్రభు ఎవరితో మాట్లాడుతున్నారు? ഇത് നമ്മളോട് ഓരോരുത്തരോടുമുള്ള ദൈവത്തിന്റെ ശബ്ദമാണ്. మనలో ప్రతి ఒక్కరితో దేవుడు మాట్లాడుతున్న మాటలు ఇవి. ഇന്ന് രാത്രിയിൽ നമുക്കും ദൈവസന്നിധിയിൽ ഒന്ന് ഏൽപ്പിച്ചു കൊടുക്കാം. ఈ రాత్రి వేళలో మనల్ని మనం దేవుని చేతికి అప్పగిద్దామా? നമുക്കും ദൈവത്തോടൊന്ന് ചോദിക്കാം. మనం కూడా ప్రభువుని అడుగుదామా? ഇന്ന് രാത്രിയിൽ എന്റെ കേൾവിക്കാരായ നിങ്ങളിൽ എത്ര പേർ യേശുവിന്റെ അത്ഭുതകരമായ കരം കണ്ടിട്ടുണ്ടെന്ന് എനിക്കറിയില്ല. ఈ రాత్రి వేళ కూడా కూర్చున్న మీరులో ఎంతమంది ప్రభు ఒక అద్భుతములు చేసే ఆయన హస్తమును మీరు చూసి ఉన్నారో నాకు తెలియదు. ഒരു കാര്യം ഞാൻ വിശ്വസിക്കുന്നു, కానీ ఒక మాట నేను నమ్ముచున్నాను. ഒരിക്കലെങ്കിലും യേശുവിനെ കേൾക്കാൻ, ഒരിക്കലെങ്കിലും യേശുവിനെ അനുഭവിക്കാൻ, ഒരിക്കലെങ്കിലും യേശു എന്ന് പറയുന്ന
സകല നാമത്തിനും മേലായ നാമത്തിന്റെ വിടുതൽ അനുഭവിക്കാൻ അവൻ അവസരം കിട്ടിയ പ്രിയപ്പെട്ടവരാണ് ഇന്ന് രാത്രിയിൽ ഇവിടെ ഇരിക്കുന്നത് എന്ന് ഞാൻ വിശ്വസിക്കുന്നു. ఒకసారి అయినా ప్రభు యొక్క కార్యములు చూసేవారు, లేకపోతే ఒకసారి అయినా ప్రభువుని గురించి వినేవారు, అటువంటి యొక్క కార్యములు మీ పట్ల జరిగిన వారే ఇక్కడ కూర్చున్న మీలో ప్రతి ఒక్కరు అని నేను నమ్ముచూ ఉన్నాను. ഒരു കാര്യം എനിക്ക് വിശ്വാസമുണ്ട്. నేను ఒక మాట నమ్ముచున్నాను. എന്റെ വാഴ്ത്തപ്പെട്ട കർത്താവ് എത്രയും വേഗം മേഘാരൂഢനായി കടന്നു വരും. ప్రభు అయిన యేసు ప్రభు వారు త్వరలోనే మేఘారూఢుడైన రాబోచూ ఉన్నారు. രണ്ടാമതെന്റെ കർത്താവ് മേഘത്തിൽ വരുന്നതിന് മുൻപ്, నాకు ప్రభువు మేఘముల మీద రావడానికి ముందు, ഈ ലോകത്തിൽ നടക്കാൻ പോകുന്ന ഏറ്റവും പ്രധാനപ്പെട്ട സംഭവങ്ങളിൽ ഒന്ന്, ఈ లోకములో జరగవలసి ఉన్న ప్రాముఖ్యమైన ఒక ఘటన, എല്ലാ മുട്ടും മടങ്ങും, ప్రతి ఒక్క మోకాలు ఆయన ఎదుట ఉంచబడుతుంది, എല്ലാ നാവും ഏറ്റുപാടും, ప్రతి ఒక్క నోరు ఆయన్ని పొగుడుతుంది. എന്ത്? ఏమని? ఆయన యేసు మాత్రం కర్తావెന്ന്, యేసయ్యే ప్రభువు అని ప్రతి ఒక్కరు చెప్పబోయే రోజు రాబోతున్నది. ഈ ലോകം മുഴുവൻ ഈ ശബ്ദം കേൾക്കും. ఈ లోకములో ఉన్న వాళ్ళు ప్రతి ఒక్కరు కూడా మాట వినబోతూ ఉన్నారు. ഈ ലോകം മുഴുവൻ ഈ സത്യം അറിയും. ఈ యొక్క సత్యము లోకములో ఉన్న ప్రతి ఒక్కరు తెలుసుకోబోతున్నారు. ഏതെങ്കിലും മുക്കിലും മൂലയിലും ഇനിയും അറിയാനുണ്ടെങ്കിൽ അവർ മുഴുവൻ ഈ സത്യത്തെ വിളിച്ചു പറയുന്ന കാലം വരാൻ പോകുകയാണ്. ఇంకను లోకములో ఏదైనా ఒక కోర కావచ్చు, ప్రభు ఒక యేసు ప్రభు గురించి తెలియని వాళ్ళు ఉన్నట్లయితే ఆ ప్రాంతంలో కూడా వాళ్ళు యేసు ప్రభుని గురించి తెలుసుకోబోతున్నారు. ആ സത്യം ആർക്കും മറച്ചു വെക്കാൻ കഴിയില്ല. ఈ యొక్క సత్యము ఎవరు కూడా మరుగై ఉంచలేరు. ഇവിടെ നോക്കിയേ, ఇక్కడ చూడండి, നമ്മളോട് ഇന്ന് രാത്രിയിൽ ദൈവം സംസാരിക്കുകയാണ്. ఈ రాత్రి వేళలో ప్రభు మనతో మాట్లాడుతున్నారు. എത്രയോ അത്ഭുതങ്ങൾ നമ്മൾ കണ്ടിട്ടുണ്ട്. ఎన్నో అద్భుతములు మనం కూడా చూసి ఉన్నాము. ജീവിതത്തിൽ ഒരിക്കലെങ്കിലും യേശുവിന്റെ മഹത്വം അറിയാൻ ഇവിടെ ഇരിക്കുന്ന നിങ്ങളിൽ ചിലർക്ക് ഭാഗ്യം കിട്ടിയെന്നാണ് എന്റെ വിശ്വാസം. జీవితంలో ఒక్కసారి అయినా ప్రభు ఒక ఆశ్చర్య కార్యములు చూడడానికి ప్రభు మీకు అవకాశం ఇచ్చి ఉన్నారు అని నేను నమ్ముచూ ఉన్నాను. ദൈവം നമ്മളോട് ചോദിക്കുന്നു, కానీ దేవుడు మనల్ని అడుగుతున్నాడు, അതിന്റെ റിസൾട്ട് എന്താണ്? దానికి ఉన్న ఫలం ఏమిటండి? കോരസീനേ, ബേത്സയിദേ, നിങ്ങളിൽ എത്രയോ പ്രാവശ്യം ഞാൻ അത്ഭുതത്തെ ചെയ്തതാണ്. కోరచిన బెత్సయిదా, మీ మధ్య ఎన్నిసార్లు నేను అద్భుతములు చేశాను. നിങ്ങളുടെ കണ്ണിന്റെ മുൻപിൽ കൊണ്ടുവന്ന് ഞാൻ രോഗികളെ మీ സൗഖ്യമാക്കിയിട്ടുണ്ട്. కళ్ళ ఎదుట ఎంతో మంది రోగులను స్వస్థపరచి ఉన్నారు. നിങ്ങളുടെ കണ്ണിന്റെ മുൻപിൽ കൊണ്ടുവന്ന് ഞാൻ ഭൂതങ്ങളെ വിടുവിച്ചിട്ട്, ഭൂതങ്ങളിൽ നിന്ന് ജനത്തെ വിടുവിച്ചിട്ടുണ്ട്. మీ ఎదుట దయ్యములు పట్టిన వారిని, అందులో నుంచి దయ్యములు వెళ్ళగొట్టి వాళ్ళని బాగు చేసి ఉన్నారు. അതുകൊണ്ട് ഞാൻ ഉദ്ദേശിച്ചത്, అందువలన నేమనుకున్నానంటే, അതിൽ നിന്ന് ഞാൻ പ്രതീക്ഷിച്ചത്, అందులో నుంచి ప్రభు ఏం కోరారు అంటే, നിങ്ങൾ സ്തോത്ര കാഴ്ചയിടുമെന്നല്ല, మీరు కాணிకలు ఇస్తారని కాదు, നിങ്ങൾ സഭയിൽ വരുമോ ഇല്ലയോ എന്നല്ല, మీరు సంఘమునకు వస్తారా కాదా అని కాదు, നിങ്ങൾ കൺവെൻഷൻ വെക്കുമോ എന്നല്ല, మీరు మీటింగ్స్ కన్వెన్షన్స్ మీరు పెడతారా లేదా అని కాదు, നിങ്ങൾ ക്രൂസൈഡ് കണ്ടക്ട് ചെയ്യുമോ എന്നല്ല, మీరు గొప్ప గొప్ప క్రూసైడ్లు కండక్ట్ చేస్తారా అని కాదు, നിങ്ങൾ കുടുംബ പ്രാർത്ഥനയ്ക്ക് വരുമോ എന്നല്ല, మీరు ఇంటిలో ప్రార్థన పెడితే వస్తారా అని కాదు, നിങ്ങൾ ഉപവാസം എടുക്കുമോ എന്നല്ല, మీరు ఉపవాసం చేస్తారా అని కాదు, ബിനോയിൽ മാനസാന്തരം ഉണ്ടാകുമോ എന്നാണ്. మీలో ఒక మారు మనస్సు కలుగుతుందా అని ప్రభు చూస్తూ ఉన్నారు. ഇതിനാണ് ദൈവം നമ്മളിൽ അത്ഭുതങ്ങളെ ചെയ്യുന്നത്. అందుకోసమే మన ఎదుట ఆయన అద్భుతములు చేస్తూ ఉన్నారు. രാത്രിയിലും ഞാൻ വിശ്വസിക്കുന്ന പരമമായ സത്യം, ఈ రాత్రి వేళలో నేను నమ్ముచూ ఉన్న గొప్ప నిజం ఏమిటండి? യേശു അത്ഭുതങ്ങളുടെ ദൈവം തന്നെയാണ്. యేసు ప్రభు వారు అద్భుతములు చేసే దేవుడే. ഈ രാത്രിയിലും നിനക്ക് വേണ്ടി ഒരു അത്ഭുതത്തെ ചെയ്യാൻ യേശുവിന് കഴിയും. ఈ రాత్రి వేళ నీ పట్ల కూడా ఒక అద్భుతం చేయడకు ఆయన సమర్థుడే. അപ്പോഴും ഒരു ചോദ്യം, కానీ అప్పుడు కూడా ఒక ప్రశ్న, എന്തിനാണ് അത്ഭുതം ചെയ്യുന്നത്? అద్భుతము ఆయన మన పట్ల ఎందుకు చేస్తాడు? അതാണ് ഞാൻ ഈ ആരംഭത്തിൽ തന്നെ ഓർപ്പിക്കുന്നത്. మొదటిగానే మీకు ఆ మాట నేను చెప్పగోరుచు ఉన్నాను. നമ്മളിൽ അത്ഭുതം സംഭവിക്കുന്നത്, మనలో ప్రభు అద్భుతం ఎందుకు చేస్తారండి? നമ്മളിൽ സംഭവിക്കുന്ന അത്ഭുതത്താൽ ഒരു മാനസാന്തരത്തിലേക്ക് നമ്മൾ തിരിയാനാണ്. మన పట్ల ఆయన చేస్తున్న అద్భుతమును బట్టి మనం మారు మనస్సు పొందాలని ఆయన కోరుచున్నారు. ഇവിടെ നോക്കിയേ, ఇక్కడ చూడండి, കോരസീനിലും ബേത്സയിദയിലും അത്ഭുതം നടന്നിട്ട് അവരെ ദൈവം ആഗ്രഹിക്കുന്ന നിലയിലേക്ക് കൊണ്ടുവരാൻ കഴിഞ്ഞില്ല. కోరచిన బెత్సయిదా ప్రాంతములో ఎన్నో అద్భుతములు ప్రభు చేసినా సరే ప్రభు ఒక చిత్తానుసారముగా వాళ్ళు అక్కడ ఎదగలేకపోయారు. അവിടെയാണ് ഒരു പ്രതീക്ഷയുമില്ലാത്ത സോറിലേക്ക് യേശു കടന്നു വരുന്നത്. అటువంటి సమయంలో ఎటువంటి యొక్క నిరీక్షణ లేని యొక్క తూరు సీదోన్ల ప్రాంతంలోనికి ప్రభు వస్తూ ఉన్నారు. രാത്രിയിൽ എന്നെ കേൾക്കുന്ന ദൈവത്തിന്റെ ജനമേ, ఈ రాత్రి వేళలో నా మాట వింటున్న
వింటున్న దేవుని ప్రజలారా, ഒരു ദൈവപ്രവൃത്തി നിങ്ങളുടെ ജീവിതത്തിൽ നിങ്ങൾ പ്രതീക്ഷിക്കാതിരിക്കുന്ന സമയമാണെങ്കിൽ, దేవుని యొక్క కార్యము మీ పట్ల మీరు ఒకవేళ ఎదురు ചെല്ലുമ്പോൾ ఇక కనాను స్త్రీ యేసు ప్రభువుకి ఎదురుగా వచ్చినప్పుడు അതിന്റെ പിന്നിലൊരു വലിയ ചരിത്രം കിടപ്പുണ്ട്. వీటి వెనకాల ఒక గొప్ప చరిత్ర ఉన్నది. അത് ഇന്നും ഇന്നലെയുമുള്ള ചരിത്രമല്ല. అది నిన్న మొన్న ఉన్న చరిత్ర కాదు. ആ ചരിത്രത്തിന് വലിയ പഴക്കമുണ്ട്. అది ఎన్నో తరముల క్రితం జరిగిన ఒక చరిత్ర. ആ ചരിത്രം എവിടേക്ക് ചെല്ലുമെന്ന് ചോദിച്ചാൽ, ఆ చరిత్ర ఎక్కడ ప్రారంభిస్తుందని చెప్తే, ആ ചരിത്രം നോഹയുടെ കാലത്തിലേക്ക് ചെല്ലും. ఆ ఒక చరిత్ర మనల్ని నోవాహు కాలంలోనికి తీసుకువెళ్తది. എന്തായിരുന്നു നോഹയുടെ കാലം? నోవాహు రోజులు అంటే ఏమిటి? ഒരു മഴ പെയ്യാൻ പോകുന്നു എന്ന ഒരു ദൈവിക അരുളപ്പാട് നോവയ്ക്ക് ലഭിക്കുന്നു. గొప్ప వర్షము కుమ్మరించబడబోతుంది అని దేవుని దగ్గర నుంచి ఒక మాట నోవాహు విన్నారు. ദൈവത്തിന്റെ അരുളപ്പാടിൽ ഉറപ്പുള്ള നോഹ ദൈവം പറഞ്ഞ അളവനുസരിച്ച് ഒരു പെട്ടകമുണ്ടാക്കുന്നു. దేవుడు చెప్పినట్టుగానే చేస్తారు అని నమ్మకమున్న నోవాహు దేవుడు చెప్పిన కొలత చొప్పున ఒక ఓడను నిర్మించారు. മഴ എന്ന് പറയുന്ന ഒരു കൺസെപ്റ്റ് അറിയാത്ത ലോകത്തിന്റെ മുൻപിലാണ് ഒരു ദൈവശബ്ദത്തിന് വിധേയപ്പെട്ട് നോഹ പെട്ടകമുണ്ടാക്കുന്നത്. ఆ రోజు వరకు వర్షం అంటే ఏమిటో కూడా తెలియని యొక్క రోజులలో దేవుని యొక్క మాటకి లోబడి నోవాహు ఓడను కడుతున్నాడు. നോഹയ്ക്ക് ആ പെട്ടകമുണ്ടാക്കാൻ ആര് കളിയാക്കുമെന്നോ, ആര് ആ പെട്ടകമുണ്ടാക്കുന്നതിന് എതിരെ പറയുമെന്നോ, അത് നോഹയ്ക്ക് ഒരു പ്രശ്നമല്ല. ఎవరైనా ఎగదాళి చేస్తారా లేకపోతే ఎవరైనా వ్యతిరేకంగా మాట్లాడుతారా, ఇటువంటి ఏది కూడా నోవాహు అక్కడ పట్టించుకోవడం లేదు. ഇന്ന് രാത്രിയിലും ഈ കൊച്ചുകൂട്ടത്തിൽ എന്റെയും പ്രാർത്ഥന അതാണ്. ఈ యొక్క చిన్న గుంపులో ఈ రాత్రి వేళ నా యొక్క ప్రార్థన కూడా అదే. എന്റെ പ്രാർത്ഥന എന്താണെന്ന് അറിയാമോ? నేను ఏం ప్రార్థిస్తున్నానో తెలుసా? സ്വർഗത്തിലെ ദൈവമേ, పరమంతున్న దేవా, സർവശക്തനായ ദൈവമേ, సర్వశక్తిమంతుడైన దేవుడా, ഒന്ന്, మొదటిది എനിക്ക് അങ്ങയുടെ ഒരു അരുളപ്പാട് വേണം. నేను నీ యొద్ద నుండి ఒక మాట వినాలి. രണ്ട്, రెండవది, അങ്ങയുടെ ഒരു അരുളപ്പാട് എന്റെ മേൽ കിട്ടിയാൽ എന്റെ മേൽ എന്റെ ചുറ്റും നിൽക്കുന്ന ഒരു ചുറ്റുപാടുകളെയും വകവയ്ക്കാതെ ആ അരുളപ്പാടിനെ വിശ്വസിച്ച് അത് ചെയ്യാൻ എന്റെ മേൽ ഒരു ദൈവകൃപ പകരണം. ఎప్పుడైతే దేవుని యొక్క మాటలు నాకు సెలవీయబడుతుందో, దేవుని యొక్క మాట సెలవీయగానే చుట్టూన్న వారిని ఎవరిని కూడా చూడకుండా దేవుడు చెప్పినట్టుగానే అన్ని చేసి యొక్క దేవుని కృప కూడా నాకు కావాలి. ദൈവം നമ്മളോട് ഇടപെടുന്നുണ്ടോ? దేవుడు మీతో మాట్లాడుతున్నారా? ദൈവം നമ്മളോട് സംസാരിക്കുന്നുണ്ടോ? దేవుడు మనతో మాట్లాడుతున్నారా? എന്നെ കാണുന്ന പല പ്രിയപ്പെട്ടവരും എന്നോട് ചോദിക്കുന്ന ഒരു വലിയ സംശയമാണിത്. ఎంతో మంది నా దగ్గరికి వచ్చినప్పుడు వాళ్ళని అడుగుతున్న ఒక గొప్ప సందేహం ఇది. బ్రదర్, ദൈവം സംസാരിക്കുമോ? దేవుడు మాట్లాడుతారా అండి? എങ്ങനെയാ ദൈവം സംസാരിക്കുന്നത്? దేవుడు ఎలా మాట్లాడుతారు? ദൈവം സംസാരിക്കുമ്പോൾ ശബ്ദം കേൾക്കാൻ പറ്റുമോ? దేవుడు మాట్లాడుతుంటే శబ్దం మనకు వినిపిస్తుందా? ദൈവം സംസാരിക്കുന്നത് ഹൃദയത്തിലാണോ? దేవుడు మన హృదయంలో మాట్లాడుతారా? ഒരു കാര്യം നിങ്ങൾക്ക് മനസ്സിലാക്കണം. ఒక మాట మీరు అర్థం చేసుకోవాలి. ദൈവത്തിന് സംസാരിക്കാൻ ഒരു വഴി മാത്രമല്ല. దేవుడు మా మాట అంటే దేవుడు ఒక్క విధముగా కాదు మనతో మాట్లాడేది. പണ്ടൊരു ദൈവദാസന്റെ പ്രസംഗം ഞാൻ ഇപ്പോഴും ഓർക്കുകയാണ്. పాత రోజుల్లో ఒక దైవజనుడు చెప్పిన మాటలను ఇంకా జ్ఞాపకం ఉంచుకొని ఉన్నాను. ദൈവത്തിന് സംസാരിക്കാൻ പല വഴികളിലൂടെ സംസാരിക്കാൻ കഴിയും. దేవుడు మనతో పలు విధాలుగా మాట్లాడగలరు. ഒരു ട്രാക്റ്റിലൂടെ ദൈവത്തിന് നിങ്ങളോട് സംസാരിക്കാൻ കഴിയും. ఒక చిన్న ట్రాక్ట్ ద్వారా దేవుడు మీతో మాట్లాడగలరు. ഒരു പരസ്യ യോഗത്തിലൂടെ ദൈവത്തിന് നിങ്ങളോട് സംസാരിക്കാൻ കഴിയും. ఇలాంటి ఒక మీటింగ్ ద్వారా దేవుడు మీతో మాట్లాడగలరు. ഇവിടെ ഇരിക്കുന്ന ഒരു കൊച്ചു കുഞ്ഞിന്റെ പാട്ടിലൂടെ ദൈവം നമ്മളോട് സംസാരിക്കാൻ കഴിയും. ఇక్కడ కూర్చున్న ఒక చిన్న బిడ్డ పాట పాడితే ఆ పాట ద్వారా కూడా దేవుడు మనతో మాట్లాడగలరు. ദൈവം മോശയോട് എങ്ങനെയാ സംസാരിച്ചത്? దేవుడు మోషేతో ఎలా మాట్లాడారు? ദൈവം ജോസഫിനോട് എങ്ങനെയാ സംസാരിച്ചത്? దేవుడు యోసేపుతో ఎలా మాట్లాడారు? ദൈവം യാക്കോബിനോട് എങ്ങനെയാ കമ്മ്യൂണിക്കേറ്റ് ചെയ്തത്? దేవుడు యాకోబుతో ఏ విధంగా కమ్యూనికేట్ చేశారు? ദൈവം എങ്ങനെയാ പത്രോസിനോട് സംസാരിച്ചത്? దేవుడు పేతురుతో ఎలా మాట్లాడారు? എങ്ങനെയാ നോഹയോട് ദൈവം സംസാരിച്ചത്? నోవాహుతో దేవుడు ఏ విధంగా మాట్లాడారు? നോഹയ്ക്ക് ദൈവത്തിന്റെ അരുളപ്പാടുണ്ടായി. నోవాహుకు దేవుడు ఒక మాట సెలవిచ్చారు. ജോസഫിന് ദൈവത്തിന്റെ സ്വപ്നമുണ്ടായി. యోసేపుకు దేవుడు ఒక కళను చూపించారు. മോശയ്ക്ക് ദൈവത്തിന്റെ ശബ്ദമുണ്ടായി. మోషే దేవుని యొక్క శబ్దమును వినగలిగారు. ഇരമ്യാവിന് ദൈവത്തിന്റെ വചനമുണ്ടായി. ఇరమ్యాకు దేవుని యొక్క వాక్యము వచ్చింది. പത്രോസിന് ദൈവത്തിന്റെ അത്ഭുതമുണ്ടായി. పేతురు ఎదుట దేవుడు ఒక అద్భుతమును చేశారు. హలో ദൈവത്തിന് സംസാരിക്കാൻ എത്രയോ വഴികളുണ്ട്. దేవుడు ఇలా పలు విధాలుగా మనతో మాట్లాడగలరు. നിങ്ങളുടെ ഉറക്കം പോലും ദൈവത്തിന് സംസാരിക്കാനുള്ള വഴിയാണെന്ന് എത്ര പേർക്കറിയാം? మీరు నిద్రపోతున్న సమయము కూడా దేవుడు మీతో మాట్లాడగలరు అని ఎంత మందికి తెలుసు? ദൈവത്തെ സേവിക്കുന്ന ഒരു ദൈവ പൈതലിനെ സംബന്ധിച്ചിടത്തോളം
24/7 അവനോട് ദൈവത്തിന് സംസാരിക്കാൻ വഴികളുണ്ട്. దేవుని యొక్క పరిచయం చేస్తున్న దేవుని బిడ్డ జీవితంలో 24/7 అంటే എല്ലാ వేళలో కూడా ప్రభువు ఆయనతో మాట్లాడగలరు. നീ ബൈബിൾ തുറന്നൊരു വാക്യം വായിച്ചാൽ അത് ദൈവത്തിന് സംസാരിക്കാനുള്ള ഒരു വഴിയാണ്. నువ్వు బైబిల్ తెరిచి ఒక వాక్యం చదివితే అందులో నుంచి కూడా దేవుడు నీతో మాట్లాడతాడు. നീ സങ്കടപ്പെട്ടിരിക്കുമ്പോൾ മറ്റൊരാൾ നിന്നെ ഫോൺ വിളിക്കുമ്പോൾ അത് ദൈവത്തിന് നിന്നോട് സംസാരിക്കാനുള്ള വഴിയാണ്. బాధలో ఉన్నప్పుడు ఎవరైనా నీకు ఫోన్ చేసి వాళ్ళను పలకరియడం కూడా దేవుడు నీతో మాట్లాడుతున్న విధానమే. യാക്കോബ് വന്നൊരു സ്ഥലത്ത് കിടന്നുറങ്ങുമ്പോൾ യാക്കോബ് ഒരു വലിയ പ്രതിസന്ധിയിലാണ്. ആ പ്രതിസന്ധിയുടെ ആഴം എത്രയാണെന്ന് യാക്കോബിന് പോലും അറിയാമോ എന്ന് എനിക്കറിയില്ല. പക്ഷേ ആ യാക്കോബിന്റെ ഉറക്കത്തിന്റെ നടുവിലും യാക്കോബിനോട് ദൈവത്തിന് സംസാരിക്കാൻ കഴിയുമായിരുന്നു. యాకోబు గొప్ప సమస్యలో ఉండి ఒక ప్రాంతమునకు వెళ్ళి ఆయన అక్కడ పడుకొని ఉండగా ఆయన కలలో నుంచి కూడా స్వప్నమంతా కూడా దేవుడు ఆయనతో మాట్లాడగలిగారు. രാത്രിയിൽ എന്നെ കേൾക്കുന്ന പ്രിയമുള്ളവരെ, ఈ రాత్రి వేళలో నా మాట వింటున్న ప్రియమైన వారలారా, നമ്മുടെയും ചോദ്യമായിരിക്കാം, మనం కూడా ఎన్నో సార్లు అడిగి ఉండవచ్చు, എങ്ങനെയാണ് ദൈവം എന്നോട് സംസാരിക്കുന്നത്? దేవుడు నాతో ఎలా మాట్లాడుతారు? നിങ്ങൾക്ക് ശമൂവേലിനെ എത്ര പേർക്ക് അറിയാം? సమూయేలు ఎంతమందికి తెలుసండి? എത്ര വയസ്സുണ്ടായിരുന്നു? సమూయేలుకి ఎన్ని ఇయర్స్ ఉన్నప్పుడు, ఎన్ని సంవత్సరాలు ఉన్నప్పుడు దేవుడు మాట్లాడారు? ദൈവം സംസാരിച്ചതാണോ എന്ന് അറിയാൻ പോലും അദ്ദേഹത്തിന് ത്രാണിയില്ലാത്ത വളരെ ചെറിയ ഒരു കുഞ്ഞ്. దేవుని మాట, దేవుని శబ్దము అనేది కూడా ఐడెంటిఫై చేయలేని ఒక చిన్న కుమారుడు. പക്ഷേ ശമൂവേലിന് മനസ്സിലായി ദൈവ ശബ്ദമാണെന്ന്. కానీ సమూయేలుకు అర్థమైంది తనతో మాట్లాడేది దేవుడే అని. ഇന്ന് രാത്രിയിൽ നിങ്ങൾക്കും മനസ്സിലാക്കാൻ കഴിയുന്ന പരുവത്തിൽ ഏത് സാഹചര്യത്തിലൂടെയും ഏത് മീഡിയ ഉപയോഗിച്ചും നിങ്ങളോട് ദൈവത്തിന് സംസാരിക്കാൻ കഴിയും. ఈ రాత్రి వేళలో కూడా మీరు అర్థం చేసుకునే విధముగా ఏ విధమైనను దేవుడు మీతో మాట్లాడగలరు. ഞാനൊരു അനുഭവം നിങ്ങളോട് പറയാം. నేను మీతో ఒక అనుభవం చెప్తాను. എന്റെ ജീവിതത്തിൽ ഞാൻ വലിയ തീവ്രമായ ഒരു പ്രതിസന്ധിയിലൂടെ കടന്നുപോയ ഒരു സമയം. నా జీవితంలో నేను ఒక గొప్ప ఇబ్బందిలో గుండా వెళ్తున్న సమయము. നിങ്ങൾ ഇവിടെ ശ്രദ്ധിക്കുന്നുണ്ടോ? అందరికి ఇటు గమనిస్తున్నారా అండి? നിങ്ങൾ ഇവിടെ ശ്രദ്ധിക്കുന്നുണ്ടോ? మీరు ఇటు గమనిస్తున్నారా? വരുന്നവർ വരട്ടെ, వచ్చే వాళ్ళు రానివ్వండి. നിങ്ങൾ എന്നെ കേൾക്കുക. మీరు దేవుని యొక్క వాక్యం వినండి. ദൈവത്തിന് സംസാരിക്കാൻ കഴിയുന്നത് എങ്ങനെയാണ്? దేవుడు ఏ విధంగా మనతో మాట్లాడగలరు? എന്റെ ജീവിതത്തിൽ ഞാൻ വലിയ പ്രതിസന്ധിയിലൂടെ പോയ ഒരു സമയം. నా జీవితంలో నేను ఒక గొప్ప ఇబ్బందిలో గుండా వెళ్తున్న సమయము. ഞാനൊരു വീട്ടിൽ പാർക്കുകയാണ്. నేను ఒక ఇంటిలో ఉంటున్నాను. ഒരു ദിവസം രാവിലെ വലിയ പ്രതികൂലത്തിൽ, വലിയ ഹൃദയവേദനയിൽ ആ വീടിന്റെ മുകളിലത്തെ നിലയിൽ നിന്ന് ഞാൻ താഴേക്ക് ഇറങ്ങി വരികയാണ്. ఒక రోజు నేను అక్కడ ఎంతో మనోవేదనతో, ఎంతో దుఃఖముతో ఆ ఇంట్లోనే పై గదిలో నుంచి కిందకి వస్తూ ఉన్నాను. ഞാൻ നോക്കിയപ്പോൾ ഞങ്ങളുടെ കേരളത്തിലെ ഒരു മലയാളം ക്രിസ്ത്യൻ ചാനൽ, నేను చూడగానే మా కేరళలో ఉన్న ఒక మలయాళం క్రిస్టియన్ ఛానల్, അവിടുത്തെ ടിവിയിൽ ആ ചാനൽ ഇട്ടിരിക്കുകയാണ്. ఆ ఇంటిలో ఉన్న వాళ్ళ ఇంటిలో ఒక టీవీలో ఛానల్ పెట్టి ఉన్నారు. ആ ചാനലിൽ എനിക്ക് വളരെ സുപരിചിതനായ എന്റെ സ്നേഹിതനായ ഒരു ദൈവദാസൻ ദൈവത്തിന്റെ വചനം പ്രസംഗിച്ചുകൊണ്ടിരിക്കുന്നു. ఒక టీవీలో కూడా నాకు చాలా పరిచయం అని నాకు స్నేహితుడైన దైవజనుడు వాక్య పరిచయం చేస్తున్నారు. അദ്ദേഹം ప్రసംഗിക്കുന്നത് ఏలియావిനെ കുറിച്ചും എലീഷയെ കുറിച്ചുമാണ്. ఆయన ఏలియా గురించి, ఎలీషా గురించి వాక్య పరిచయం చేస్తున్నారు. അതിൽ ఏలియాവിന്റെ ഭാഗം കഴിഞ്ഞു. అందులో ఏలియా గురించి చెప్పిన మాటలు ముగించింది. എലീഷയുടെ ഭാഗം വന്നു. ఎలీషా గురించి మాట్లాడుతున్నారు. അദ്ദേഹം അപ്പോൾ സംസാരിക്കുന്ന വചനം എന്റെ കാതിലേക്ക് തുളച്ചു കയറിയപ്പോൾ, ఆయన అప్పుడు చెప్తున్న మాట ఎప్పుడైతే నా చెవిలో పడ్డదో, ഞാൻ അന്ന് അനുഭവിക്കുന്ന പ്രതികൂലത്തിന്റെ മുൻപിലുള്ള ഏറ്റവും ശക്തമായ ഒരു മറുപടിയായിരുന്നു ആ ശബ്ദം. ఆ రోజుల్లో నేనున్న ఇబ్బందికి, దానికి అందులో నుంచి బయటపడడానికి ఉన్న ఒక గొప్ప జవాబే ఆ ఒక వాక్యము. എനിക്ക് മനസ്സിലായി, నేను వెంటనే అర్థం చేసుకున్నాను, എന്നോട് ദൈവം സംസാരിക്കുകയാണെന്ന്. నాతో దేవుడు మాట్లాడుతున్నారు అని. രാത്രിയിൽ എന്റെ പ്രിയമുള്ളവരെ, ఈ రాత్రి వేళ నా ప్రియమైన వారలారా, നമ്മളോട് സംസാരിക്കുന്ന ഒരു ദൈവമുണ്ട്. మనతో మాట్లాడుతున్న దేవుడు మనకున్నారు. നമ്മളോട് സംസാരിക്കുന്ന ഒരു ദൈവമുണ്ട്. మనతో మాట్లాడే దేవుడు మనకున్నారు. ഞാൻ യേശുവിനെ കുറിച്ച് അതൊന്നുകൂടെ ഈ പരസ്യ സ്ഥലത്ത് പറയാൻ ആഗ്രഹിക്കുന്നു. నేను మరలా ఒకసారి ఈ యొక్క ఓపెన్ ప్లేస్ లో యేసు ప్రభు గురించి మరలా చెప్పగోరుచున్నాను. നമ്മളോട് സംസാരിക്കുന്ന ഒരു ദൈവമുണ്ട്. మనతో మాట్లాడే దేవుడు మనకున్నారు. ഇല്ലാത്ത ദൈവമല്ല, സംസാരിക്കുന്ന ഒരു ദൈവമുണ്ട്. మాట్లాడని దేవుడు కాదు, మాట్లాడే దేవుడు మనకున్నారు. ഇവിടെ ഞാൻ മടങ്ങി വരികയാണ്. మరలా నేను ఈ వాక్య భాగంలోనికి వస్తున్నాను. നാം പറഞ്ഞ വാക്യം എന്താണ്? మనం ఏ వాక్యం చదివాము? యేసు సోరిലും సీదోనిലും എത്തിയപ്പോൾ యేసు ప్రభు వారు తూరు సీదోనీల ప్రాంతమునకు వచ్చినప్పుడు കനാന്യ സ്ത്രീ അവനെ എതിരേറ്റ് ചെന്നു. ఒక కనాను స్త్రీ ఆయన వద్దకు వచ్చింది. ഞാൻ പറഞ്ഞല്ലോ, ഇതിന് ചരിത്രങ്ങൾ, വർഷങ്ങൾ പറകിൽ പഴക്കമുള്ള ഒരു ചരിത്രമുണ്ട്. నేను మీతో చెప్పి ఉన్నాను, వాటికి ఎన్నో సంవత్సరాల వెనక ఉన్న ఒక చరిత్ర. ആ ചരിത്രം എന്താണ്? ఆ చరిత్ర ఏమిటి? ഞാൻ നിങ്ങളോട് പറഞ്ഞു കഴിഞ്ഞു ഓൾറെഡി. నేను మీతో ఆల్రెడీ మాట చెప్పాను. അത്
അത് നോഹയുടെ ചരിത്രമായിട്ടാണ് അതിന് ബന്ധം. అది నోవాహు యొక్క చరిత్రతో సంబంధం కలిగి ఉంది. നോഹയുടെ ദൈവം പറഞ്ഞൊരു പെട്ടകം ഉണ്ടാക്കാൻ. నోవాహుతో దేవుడు చెప్పారు ఒక ఓడ కట్టమని. ഒരു പൊട്ടനെ പോലെ ഒരു ഭോഷനെ പോലെ നോഹ ദൈവ ശബ്ദം കേട്ട് പെട്ടകം ഉണ്ടാക്കാൻ തീരുമാനിച്ചു. బుద్ధి లేని వాని వలె నోవాహు అక్కడ ఒక ఓడని కట్టడం ప్రారంభించాడు. നോഹ പെട്ടകം ഉണ്ടാക്കി വരികയാണ്. నోవాహు ఓడ కడుతూ ఉన్నాడు. ദൈവം പറഞ്ഞതുപോലെ അവിടെ മഴ പെയ്തു. దేవుడు చెప్పినట్టుగానే అప్పుడు వర్షము కురిసింది. അന്ന് വരെ മഴ എന്താണെന്ന് അറിയാത്ത ഒരു ദേശമായിരുന്നു അത്. అప్పుడు దాకా వర్షం అంటే ఏమిటో అని తెలియని రోజులు. മഴ പെയ്യാൻ ആരംഭിച്ചു. వర్షము పడడం ప్రారంభించింది. നിങ്ങൾക്കറിയാവുന്ന സംഭവമാണ്. ఈ స్టోరీ అన్ని కూడా మీకు తెలుసు. പക്ഷെ ഞാൻ അവിടെ നിൽക്കുന്നില്ല. నేను అక్కడతో ఆగడం లేదు. അതിനകത്ത് എന്താണ് സംഭവിച്ചത്? అక్కడ ఏం జరిగిందండి? ആ പെട്ടകത്തിനകത്ത് കയറാൻ ലോകത്തിലുള്ള ആരും തയ്യാറായില്ല. ఆ ఒక ఓడలోనికి వెళ్ళడానికి లోకములో ఉన్న వాళ్ళు ఎవరు కూడా సిద్ధపడలేదు. പക്ഷെ ഒരു സന്തോഷം. కానీ ఒక సంతోషం. നോഹയും അവന്റെ കുടുംബവും. నోవాహు అతని కుటుంబము. എബ്രായ ലേഖനം പറയുന്നു 8 പേര്. హెబ్రీల పత్రికలో రాయబడి ఉంది 8 మంది. ആ പെട്ടകത്തിനകത്തു കയറി രക്ഷ പ്രാപിച്ചു. ఆ ఒక ఓడలోనికి వెళ్ళి వాళ్ళు రక్షణ పొందారు. എനിക്ക് ഏറ്റവും വലിയ സന്തോഷം എന്താണെന്ന് അറിയാമോ? నాకున్న గొప్ప సంతోషం ఏమిటో తెలుసా? നിങ്ങൾക്ക് കേൾക്കണോ? మీరు ఆ మాట వింటారా అండి? നോഹയ്ക്ക് ഒരു വലിയ സന്തോഷമുണ്ട്. నోవాహుకు ఒక గొప్ప సంతోషం ఉన్నది. ദൈവമേ, దేవుడా, ഞാൻ പറഞ്ഞത് ലോകത്തിൽ ആരും കേട്ടില്ലെങ്കിലും నా మాట ఈ లోకములో ఉన్న వాళ్ళు ఎవ్వరు వినకపోయినా എന്റെ കുടുംബത്തെ കേൾപ്പിക്കാൻ ഇടയായല്ലോ. నా ఒక కుటుంబములో ఉన్న వాళ్ళు వినడానికి అవకాశం ఇచ్చింది. ഇന്ന് രാത്രിയിൽ ഈ ശബ്ദം ഈ പരിസരത്ത് പലയിടത്തും ചെല്ലുന്നുണ്ട്. ఈ యొక్క రాత్రి వేళలో ఈ యొక్క మాట ఈ ప్రాంతములో ఎంతో దూరం వెళ్తూ ఉన్నది. അവിടെ കെട്ടിയിരിക്കുന്ന ബാനർ ഒത്തിരി പേര് കണ്ടിട്ടുണ്ട്. అక్కడ ఉన్న ఒక బ్యానర్ ఎంతో మంది చూసి ఉండవచ్చు. ഈ മീറ്റിംഗിന് നോട്ടീസ് പലരുടെയും കയ്യിൽ കിട്ടിക്കാണും. ఈ మీటింగ్ గురించి నోటీసు ఎంతో మందికి ఇచ్చి ఉండవచ్చు. പക്ഷെ കുറച്ചു പേര് ഈ ഗ്രൗണ്ടിൽ നിന്ന് വന്നിട്ടുള്ളൂ. కానీ మీరు కొద్ది మంది గ్రౌండ్ లోనికి రాత్రి వేళ వచ్చారు. ദൈവത്തിന് ഇതൊരു പ്രശ്നമല്ല കേട്ടോ. కానీ దేవుడు ఎంత మంది అనేది చూడండి. എന്താ കാര്യമെന്ന് ചോദിച്ചാൽ దానికి కారణం ఏమిటి అంటే മുഴു ലോകത്തിൽ നിന്നും നീതി പ്രസംഗിയായ നോഹയ്ക്ക് കിട്ടിയത് നോഹയുടെ കുടുംബം മാത്രമായിരുന്നു. ఆ రోజుల్లో లోకమంతంతట ఆయన ప్రకటన చేస్తే ఆయనకి నోవాహుకు దొరికింది కేవలం ఆయన కుటుంబీకులు మాత్రమే. ദൈവത്തിന്റെ പദ്ധതി ഒന്ന് ചിന്തിച്ചു നോക്കിയേ. దేవుని యొక్క ప్రణాళికను చూడండి. ഒരു ഭയങ്കര കാര്യം ചെയ്തിട്ട് ఒక గొప్ప కార్యము చేసిన తర్వాత ഒരു കുടുംബം മാത്രം രക്ഷപ്പെടുന്നു. ఒక్క కుటుంబము మాత్రము రక్షణ పొందగలిగింది. ഒരു കുടുംബത്തിന് വേണ്ടി മാത്രം. ఒక్క కుటుంబము కోసం మాత్రం. ഇന്ന് രാത്രിയിൽ ഞാൻ അതിനകത്ത് എന്റെ ദൈവത്തിന്റെ വലിപ്പത്തെ കാണുകയാണ്. ఈ రాత్రి వేళలో అందులో నేను నాకు దేవుని గొప్పతనమును చూడగలుగుతున్నాను. ചിലപ്പോൾ നിങ്ങളെല്ലാവരും ദൈവത്തിന്റെ ചെറുപ്പം അതിനകത്ത് ചിന്തിക്കാൻ സാധ്യതയുണ്ട്. ఒకవేళ మీరు ఆ సంగతి చూసి దేవుడు ఎంత చిన్న కార్యము చేశారు అని అనుకో ఉండవచ్చు. സ്തോത്രം. హల్లెలూయా, ഹല്ലേലൂയ. హల్లెలూయా. ദൈവത്തിന് സ്തോത്രം. దేవునికి స్తోత్రము. ഇത്രയും പ്രസംഗിച്ചിട്ടും ఇంత ప్రసంగం చేసినను, ഇത്രയും പാട്ട് പാടിയിട്ടും ఇన్ని పాటలు పాడినా, ഇത്രയും വലിയൊരു പെട്ടകമുണ്ടാക്കിയിട്ടും అంత పెద్ద ఓడ కట్టినా, ഇത്രയും വലിയൊരു സെറ്റിംഗ് ചെയ്തിട്ടും అంత గొప్ప ఒక సెట్టింగ్ చేసి ఉంచిన తర్వాత 8 പേര്, కేవలం 8 మందియే, ഒരു കുടുംബം. ఒక్క కుటుంబము మాత్రమే. ദൈവത്തിന്റെ പദ്ധതിയെ എത്ര വലുതായിട്ട് കാണാൻ എനിക്ക് കഴിയുന്നുണ്ട്. అందులో దేవుని యొక్క ప్రణాళిక ఎంత గొప్పదో అని నేను చూడగలుగుతున్నాను. നമ്മുടെ എല്ലാം ജീവിതത്തിലെ ചോദ്യമാണിത്. మన అందరి జీవితంలో ఉన్న ఒక ప్రశ్న ఇది. ഇത്രയും വലിയ കാര്യം ചെയ്തിട്ട് ఇంత గొప్ప కార్యము చేసిన తర్వాత ഇത്രയും ചെറുത് സംഭവിക്കുന്നുള്ളൂ. ఇంత చిన్న కార్యమైనా చేసేది. നീ ചെറുതിനകത്ത് ചെറുത് കാണുമ്പോൾ నువ్వు చిన్నతనములో చిన్న కార్యములు ആ చూస్తున్నప్పుడు ചെറുതിനകത്ത് വലുത് കാണുന്ന ഒരു ദൈവമുണ്ട്. ఆ చిన్న వాటిలోనే గొప్ప కార్యములు చూసేవాడే దేవుడు. ഞാൻ ആ വചനത്തെ ഒരു പ്രവചനമായി സ്വീകരിക്കുകയാണ്. నేను ఈ యొక్క మాటను ఒక ప్రవచనముగా పొందుచున్నాను. യേശുവിൻ നാമത്തിൽ ഞാൻ സ്തോത്രം ചെയ്യുകയാണ്. యేసు నామములో నేను స్తోత్రం చెప్తూ ఉన్నాను. നമ്മൾ ചെറുതിനകത്ത് ചെറുത് കാണുമ്പോൾ, మనము చిన్న గుమ్మని చూసి చిన్న కార్యములు చూస్తూ ఉండగా, നമ്മൾ ചെറുതിനെ പിന്നെയും ചെറുതായി കാണുമ്പോൾ, మనము చిన్న గుమ్మను మరలా చిన్నగానే చూస్తూ ఉండగా ആ ചെറുതിനെ വലുതായി കാണുന്ന ഒരു ദൈവമുണ്ട്. చిన్న వాటినే గొప్పగా చూస్తున్న ఒక దేవుడు మనకున్నారు. യേശുവിനെ കാനാവിലെ കല്യാണത്തിൽ അത്ഭുതം ചെയ്യാൻ ഒരു വലിയ സ്തോത്രം സമുദ്രത്തിലെ വെള്ളമൊന്നും വേണ്ടിയിരുന്നില്ല. యేసు ప్రభువారు కానా ఇంటిలో అద్భుతం చేయడానికి ఆయన సంద్రములో ఉన్న నీళ్ళంతా కూడా వాడలేదు. 5000 പേർക്ക് ഫുഡ് കൊടുക്കാൻ സ്തോത്രം വലിയ ഒരു ചെമ്പിനകത്ത് ബിരിയാണി യേശുവിന് വേണ്ടിയിരുന്നില്ല. 5000 మందికి భోజనం పెట్టడానికి ఒక పెద్ద గిన్నెలో బిర్యానీ ఏమి ఆయనకి అవసరం రాలేదు. എനിക്ക് സാധനത്തിന്റെ വലിപ്പമല്ല കാണേണ്ടത്.
നോക്കുന്നത്, అక్కడ ఉన్న వస్తువు ఎంత చిన్నదో అనేది కాదు దేవుడు చూసేది. എനിക്ക് ദൈവത്തിന്റെ വലിപ്പമാണ് കാണേണ്ടത്. ഹല്ലേലൂയ. గొప్పతనమును ఆయన చూపించగోరారు. രാത്രി ആരാണ് പറയുന്നത്? ఈ రాత్రి వేళలో ఎవరు చెప్పగలుగుతారు? എനിക്ക് വലിയ ഒരു പ്രശ്നമുണ്ടെന്നല്ല, నాకు ఒక గొప్ప సమస్య ఉంది అని కాదు, എനിക്ക് വലിയ ഒരു ദൈവമുണ്ട്. నాకు ఒక గొప్ప దేవుడు ఉన్నారు. നോഹയുടെ പെട്ടകത്തിനകത്ത് నోవాహు ఒక ఓడలో 8 പേരാണ് രക്ഷപ്പെട്ടത്. కేవలం 8 మందియే రక్షించబడ్డారు. കാണുന്നവർക്ക് നിന്ദിക്കാൻ സാധ്യതയുണ്ട്. చూసేవారు ఎగతాళి చేయవచ్చు. യേശുവിന്റെ നാമത്തിൽ ജയമുണ്ടാകട്ടെ. యేసే నామములో జయము కలుగును గాక. ഇന്ന് രാത്രിയിൽ ഞാൻ എന്താ വിശ്വസിക്കുന്നതെന്ന് അറിയാമോ? ఈ రాత్రి వేళలో నేను ఏం నమ్ముచున్నానో తెలుసా? ഈ കൊച്ചു കൂട്ടത്തിനകത്തുനിന്ന് ദൈവം തിരഞ്ഞെടുക്കുന്ന ഒരു വലിയ മനുഷ്യനെയാണ്. ఈ చిన్న గుంపులో నుంచి దేవుడు గొప్ప వారిని ఎన్నుకోబోతున్నారు. ഈ കൊച്ചു കൂട്ടത്തിനകത്തുനിന്ന് ദൈവം കാണുന്ന ഒരു വലിയ കുടുംബത്തെയാണ്. ఈ చిన్న గుంపులో నుంచి దేవుడు ఒక గొప్ప కుటుంబమును చూడబోతున్నారు. ഈ കൊച്ചു കൂട്ടത്തിനകത്തുനിന്ന് ദൈവം ചെയ്യുന്ന ഈ ദേശത്തിന്റെ വിടുതലിനെയാണ്. ఒక చిన్న గుంపులో నుంచి ఒక ప్రాంతం ఒక విడుదల కార్యములు దేవుడు చేయబోతున్నారు. ഈ കൊച്ചു കൂട്ടം വെറുതെ അല്ല. ఈ యొక్క చిన్న గుంపు ఊరికనే వచ్చేది కాదు. കർത്താവേ, സ്തോത്രം പറയുകയാണ്. పర్లో నేను స్తోత్రం చెప్తూ ఉన్నా. യേശുവിന്റെ നാമത്തില് యేసయ్య నామములో ഈ ദേശത്തിന് വിടുതൽ നടക്കട്ടെ. ఈ యొక్క ప్రాంతములో విడుదల కార్యములు జరుగును గాక. ഇതിനകത്ത് കാലുചവിട്ടിയ കുടുംബങ്ങളിൽ വിടുതൽ നടക്കട്ടെ. ఇక్కడికి అడుగు పెట్టిన ప్రతి ఒక్కరి కుటుంబములో దేవుని విడుదలలు జరుగును గాక. ഇവിടെ ഒരു സഭയുണ്ടാകട്ടെ. ఇక్కడ ఒక మంచి సంఘము కట్టబడును గాక. അഭിഷേകം ചലിക്കട്ടെ. అభిషేకము ఇక్కడ సంచారము చేయును గాక. യേശുവിന്റെ നാമത്തില് యేసయ్య నామములో ദൈവത്തിന്റെ മഹത്വം വ്യാപരിക്കട്ടെ. దేవుని యొక్క మహిమ ఇక్కడ కనుపరచబడును గాక. ശഖബരഹദ്ദല ശൈലാരമാനിയാദന സെഖേമന ഹന്ദല ചൂടാലയമാന ഹന്ദരാദന സമാധാനം വ്യാപരിക്കട്ടെ. సమాధానము కలుగును గాక. അത്ഭുതം സംഭവിക്കട്ടെ. అద్భుతములు జరుగును గాక. ശഖബരഹദ്ദലാരമൗസിയന്തരാദന. സ്തോത്രം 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 സ്തോത്രം. നോഹ ചെയ്തത് ഒരു വലിയ ദൗത്യമായിരുന്നു. నోవాహు చేసింది ఒక గొప్ప కార్యము. ഒരു വലിയ ബോട്ട് ഉണ്ടാക്കിയിട്ടു. ఒక పెద్ద ఓడ కట్టాడు. കേറിയത് കുറച്ച് ആനയും കുറെ പട്ടിയും കുറെ പൂച്ചയും കുറെ കഴുതയും കുറെ സിംഹവും കുറെ ഒട്ടകവും ഒക്കെയാണ്. కానీ అందులోనికి ఎక్కినది కుక్కలు, పిల్లిలు, అలాగనే ఒంటలు, ఏనుగులు అలాంటి కొన్ని జంతువులు వెళ్ళాయి. ആ നാട്ടിലെ IAS കാരും IPS കാരും ഒന്നും അതിനകത്ത് കേറിയില്ല. ఆ ఊర్లో ఉన్న IAS IPS అంటే గొప్పవారు ఓడలోనికి వెళ్ళలేదండి. നോഹയുടെ വീട് മാത്രമേ അതിനകത്ത് കേറിയുള്ളൂ. నోవాహు ఒక కుటుంబము మాత్రమే ఆ ఓడలోనికి వెళ్ళింది. പക്ഷേ కానీ മഴ പെയ്യാൻ തുടങ്ങിയപ്പോൾ వర్షము కుమ్మరించడం ప్రారంభించినప్పుడు ആ നാട്ടുകാർ മുഴുവൻ തിരിച്ചറിഞ്ഞു നോഹയ്ക്കകത്തുകൂടെ വെളിപ്പെട്ടു വന്ന ദൈവ ശബ്ദത്തെ. ఎప్పుడైతే వర్షము కుమ్మరించబడిందో ఆ ప్రాంతంలో ఉన్న వాళ్ళందరూ కూడా నోవాహు ద్వారా మాట్లాడిన దేవుని యొక్క శబ్దమును తెలుసుకున్నారు. ഞാൻ വളരെ വേഗത്തിൽ ഈ സന്ദേശം നിങ്ങളോട് പറഞ്ഞ് തീർത്താൻ ആഗ്രഹിക്കുകയാണ്. నేను వెంటనే ఒక మాట చెప్పి నేను ముగిస్తాను. എന്റെ പ്രിയമുള്ളവരെ, నా ప్రియమైన వారలారా, സുവിശേഷം എന്ന സത്യത്തിന്റെ മഹത്വം ലോകം തിരിച്ചറിയുന്ന സമയം അതിവിദൂരമല്ലെന്ന് ഇന്ന് രാത്രി ഈ സ്ഥലത്ത് ഞാൻ പ്രഖ്യാപിക്കുകയാണ്. సువార్త అనేది మామూలు మాట కాదు. వాటికి ఉన్న గొప్పదనం అంటే ఏమిటో అనేది లోకము తెలుసుకుపోయే రోజు ఎన్నో దూరము కాదు అని నేను రాత్రి వేళ ప్రకటిస్తూ ఉన్నాను. ചിലപ്പോൾ ഇന്ന് പലർക്കും ഇതൊരു പുച്ഛമായിരിക്കാം. ఒకవేళ ఈ రోజు సువార్తని ఎంతో మంది ఎగతాళి చేస్తూ ఉండొచ్చు. പലർക്കും ഇതിന്റെ ശക്തി തിരിച്ചറിയാൻ കഴിയുന്നില്ലായിരിക്കാം. ఎంతో మందికి సువార్తకు ఉన్న శక్తిని వాళ్ళు తెలుసుకొని పోతూ ఉండవచ్చు. ഞാനിത് പറയുമ്പോൾ నేను ఈ మాట చెప్తుండగా രണ്ട് കാര്യം ചേർത്ത് പറയേണ്ടതുണ്ട്. రెండు సంగతులు మీతో చెప్పవలసి ఉన్నది. പക്ഷേ സമയം എന്റെ മുന്നിലില്ല. కానీ సమయం నా ఎదుట లేదు. ഒന്നാമത്തെ കാര്യം, మొదటి మాట, നോഹയുടെ കാലം പോലെ ഒരു കാലം. నోవాహు రోజు వంటి ఒక రోజులు. രണ്ടാമത്തെ കാര്യം, రెండవది, ലോത്തിന്റെ കാലം പോലെ ഒരു കാലം. లోతు వంటి రోజులు. ഇതുപോലൊരു കാലം വരാൻ പോവുകയാണ്. అటువంటి రోజులు రాబోతున్నది. മൂന്നാമത്തെ ഒരു കാര്യം കൂടെ ഉണ്ട്. మూడవ ఇంకొక మాట, യോനയുടെ കാലം പോലെ ഒരു കാലം. యోనా వంటి రోజులు. എന്തായിരുന്നു നോഹയുടെ കാലം? నోవాహు ఒక రోజులేమిటి? എന്തായിരുന്നു ലോത്തിന്റെ കാലം? లోతు రోజులు అంటే ఏమిటి? എന്തായിരുന്നു യോനയുടെ കാലം? యోనా ఒక రోజులు అంటే ఏమిటి? മൂന്നിനും സമയമില്ല. మూడిట్లో కూడా సమయం లేదు. ഒരു കാര്യം മാത്രം പറയുന്നു. ఒకే ఒక మాట చెప్తున్నాను. എന്തായിരുന്നു ലോത്തിന്റെ കാലം? లోతు రోజులలో ఏం జరిగినది? സോറി, എന്തായിരുന്നു നോഹയുടെ കാലം? నోహ రోజుల్లో ఏం జరిగినది? നോഹയുടെ കാലത്തിന്റെ പ്രധാന പ്രത്യേകത എന്തെന്ന് ചോദിച്ചാൽ സുവിശേഷത്തിന്റെ ദൈവമഹത്വത്തിന്റെ ഒരു മഴയുടെ സന്ദേശം കേട്ടിട്ട് അതിനെ നെഗ്ലക്ട് ചെയ്തു പോയ ഒരു തലമുറ ജീവിച്ച കാലമാണ് നോഹയുടെ കാലം. నోవాహు ఒక రోజులు అంటే వర్షం అనగా సువార్త ప్రకటించబడగా సువార్తకి చెవి యొగ్గకుండా పోయిన రోజులే నోవాహు రోజులు.
ഞാനും കണ്ടിട്ടുണ്ട്. నేను కూడా చూశాను. యేసు ప్రభువుని సువిశేషం, సువార్త, కయ్యడి, చప్పట్లు, పాటలు, స్తోత్రము. ఆర్కు వేణం, ఎవరికి కావాలి ఇది? కైగుండు తట్టికలది. అలా అని చెప్పి ఎంతో మంది తిరస్కరిస్తూ ఉన్నారు. కాలుగుండు తట్టి ఎరిഞ്ഞ, కాళ్ళతో నెట్టి వేస్తూ ఉన్నారు. ముఖంగుండు పుచ్చిచి తిరిഞ്ഞ, లేకపోతే ఒక నిందాభావముతో చూసి. నేను പറഞ്ഞല്ലോ, నేను చెప్పాను కదా, నీకు പറയാനാണെങ്കിൽ ഒത്തിരി പറയാൻ പറ്റും. చెప్పడానికైతే ఎన్నో మాటలు ఉన్నాయి. రాత్రి ఎన్న సహోదరుകളെ, ఈ రాత్రి వేళ నా సహోదరులారా, నేను మీతో చెప్పగోరుతున్నా, సువిశేషത്തിന്റെ మహత్వం అనుభవించ ഒരാളാണ് ഞാൻ. సువార్త అంటే ఎంత గొప్పదో వాటి మహిమను అనుభవించిన వ్యక్తియే నేను. നിങ്ങൾക്ക് അനുഭവിക്കാൻ പറ്റുന്നതൊന്നാണിത്. మీరు కూడా అనుభవించదగినదే సువార్త. നിങ്ങൾക്ക് രുചിച്ചറിയാൻ പറ്റുന്നതൊന്നാണിത്. మీరు రుచి చూడగలిగినదే సువార్త. രാത്രി എന്റെ മുൻപിൽ ഇരിക്കുന്ന കൊച്ചു കുഞ്ഞുങ്ങളെ, എന്റെ സഹോദരന്മാരെ, എന്റെ കൊച്ചു സഹോദരിമാരെ നോക്കി ഇന്ന് രാത്രി ഞാൻ പറയുകയാണ്, നിങ്ങൾക്ക് ലോകത്തിൽ ഫോളോ ചെയ്യാൻ കൊള്ളാകുന്ന ഏറ്റവും വലിയ കാര്യം യൂട്യൂബ് അല്ല, ഫേസ്ബുക്ക് അല്ല, വാട്സപ്പ് അല്ല, ഓർക്കുട്ടല്ല, സ്തോത്രം, ബാക്കി ഇൻസ്റ്റഗ്രാം അല്ല. നിങ്ങൾക്ക് ലോകത്തിൽ ഫോളോ ചെയ്യാൻ കൊള്ളാകുന്ന ഒരേ ഒരു നാമത്തിന്റെ പേര് യേശു എന്ന നാമമാണ്. నా ముందు కూర్చున్న చిన్న పిల్లల్ని, అలాగే సహోదరిని చెప్పగోరే మాట ఏమిటి అంటే, ఈ లోకములో మీరు ఫాలో చేయడానికి తగినది అది ఫేస్బుక్ కాదు, వాట్సాప్ కాదు, ఇన్స్టా కాదు, ఏది కాదు, కానీ మనం ఫాలో చేయదగిన ఒకే ఒక నామము, అది యేసయ్య నామము. ప్రత్యేకత എന്താണെന്ന് ചോദിച്ചാൽ ഒരിക്കലും മാറ്റം വരാത്തൊരു നാമമാണത്. ఎందుకు ఈ మాట చెప్తున్నాను అంటే, యేసయ్య అనే నామమునకు ఎప్పటికీ మార్పు లేదు. అழிഞ്ഞു പോകാത്തൊരു നാമമാണത്. అది ఎప్పటికీ కూడా అది వెళ్ళిపోదు. ഇന്നത്തെ കാലഘട്ടം നോഹയുടെ കാലം പോലൊരു കാലഘട്ടമാണ്. ఈ రోజులు అంటే నోవాహు వంటి రోజులు. ഈ സുവിശേഷം ഇങ്ങനെ പ്രസംഗിച്ചുകൊണ്ടേയിരിക്കുകയാണ്. ఎన్నో చోట్ల సువార్తలు ప్రకటించబడుతున్నాయి. ഞാൻ വിശ്വസിക്കുന്നു, నేను నమ్ముచున్నాను, യേശു എന്ന പരമ സത്യം കേൾക്കാത്ത ഒരു വ്യക്തി പോലും ഇന്ന് ലോകത്തുണ്ടെന്ന് എനിക്ക് തോന്നുന്നില്ല. యేసు ప్రభువారే నిజ దేవుడు అని మాట వినని ఏ ఒక్క మనిషి కూడా ఈ రోజుల్లో లోకములో ఉండకపోవచ్చు. കണ്ടേക്കാം, ఒకవేళ ఉండొచ్చు, പക്ഷെ അവരെയും കേൾപ്പിക്കാൻ ദൈവത്തിന് പദ്ധതിയുണ്ട്. కానీ వారికి కూడా యేసు నామము వినిపించాలనేది దేవుని చిత్తమై ఉంది. ഒരുവേള കേൾക്കാത്തവരെ മാറ്റി നിർത്തുകയാണ്. ఒకవేళ అలా వినని వాళ్ళని ప్రక్కకి పెడితే, കേട്ടവരോട് ഞാൻ പറയാം, యేసయ్య గురించి విన్న వారితో నేను చెప్తున్నాను, ഒരിക്കലെങ്കിലും ഈ സത്യം കേട്ടെങ്കിൽ ഒരു പ്രാവശ്യം കൂടെ ഈ സത്യത്തിന് നിങ്ങളുടെ കാതൊന്ന് തുറന്നു കൊടുക്കണം. ఒక్కసారి అయినా మీరు యేసయ్య అనే మాట విని ఉన్నట్లయితే ఇంకొకసారి కూడా ఆ మాట కోసం మీరు మీ చెవులను తెరవాలి. ഇതാണ് നോഹയുടെ തലമുറയുടെ പ്രത്യേകത. నోవాహు ఒక తరము వారికి ఉన్న ప్రత్యేకత ఇది. അന്നവർ മഴയെ കുറിച്ച് കേട്ടെങ്കിൽ, ఆ రోజు వారు వర్షము గురించి విన్నట్లయితే, നിങ്ങൾ യേശുവിനെ കുറിച്ച് ఈ കേൾക്കുകയാണ്. రోజు మీరు యేసయ్యను గురించి వింటూ ఉన్నారు. അന്നവർ മഴയാൽ ഭൂമി നശിക്കുമെന്ന് കേട്ടെങ്കിൽ, ఆ రోజుల్లో వారు వర్షము ద్వారా భూమి నాశనం అవబోతుందని విని ఉంటే, ഇന്ന് നിങ്ങൾ കർത്താവിന്റെ രണ്ടാം വരവിനെ കുറിച്ച് കേൾക്കുകയാണ്. నేడు మీరు యేసు ప్రభు యొక్క రెండవ రాకడ గురించి వింటున్నారు. അന്ന് നോഹ മഴയെ കുറിച്ച് പ്രസംഗിച്ചെങ്കിൽ, ఆ రోజు నోవాహు వర్షము గురించి ప్రసంగము చేస్తే, ഇന്ന് കേരളത്തിന്റെ ഒരു കൊച്ചു മൂലയിൽ ജനിച്ച ഒരു കൊച്ചു സഹോദരൻ നിങ്ങളുടെ അടുത്ത് വന്ന് ഒരു വലിയ സത്യം പറയുകയാണ്. ഈ ജ്ഞാനം നിങ്ങൾ താമസിക്കുന്ന ഈ കാലഘട്ടത്തിൽ നടക്കാൻ പോകുന്ന ഏറ്റവും വലിയ രണ്ട് സംഭവങ്ങളിൽ ഒന്ന് എന്റെ കർത്താവിന്റെ രണ്ടാമത്തെ വരവാണ്. కేరళలో ఒక మాలమూల ప్రాంతంలో ఒక చిన్న సహోదరుడు నిలబడి మీ ఎదుట చెప్తూ ఉన్నాను, ఈ రోజుల్లో జరగబోతున్న రెండు ప్రాముఖ్యమైన సంఘటనలో మొదటిది మన ప్రభు అయిన యేసు ప్రభు యొక్క రెండవ రాకడ. ఆ രണ്ടാമത്തെ വരവ് എത്രയും വേഗം സംഭവിക്കാൻ പോകുന്നു. ఆయన యొక్క రాకడ త్వరలో జరగబోతుంది. കാലലക്ഷണങ്ങൾ വിളിച്ചു പറയുന്നു. మనం చూస్తూ ఉండగా ప్రభు యొక్క రాకడ ఎంతో సమీపంగా ఉంది అనేది మనకు తెలుస్తూ ఉన్నది. ഭൂമി മത്തനെ പോലെ ചാഞ്ചാടും. భూమి మంతు తాగిన వాని వలె ఊగుతూ ఉన్నది. രണ്ടാഴ്ചയ്ക്ക് മുൻപ് സ്തോത്രം നടന്ന സംഭവങ്ങൾ നിങ്ങൾ കണ്ടതല്ലേ? 2 వారాల క్రితమే ఇలాంటి సంఘటనలు మనం చూసి ఉన్నాం. ഒരു രാജ്യത്തിൽ ബഹുനില കെട്ടിടങ്ങൾ ഊഞ്ഞാലാടുന്നത് പോലെ ആടുന്നത് നിങ്ങൾ കണ്ടതാണ്. ఒక దేశంలో అక్కడ ఉన్న పెద్ద పెద్ద బిల్డింగ్స్ మామూలు ఉయ్యాల ఊగినట్టు ఊగడం మనం చూసాం. ഇതിലിരിക്കുന്ന വിശുദ്ധ വേദപുസ്തകം വിളിച്ചു പറയുന്നു, ഭൂമി കിറുകിറാ കിറുങ്ങുന്നു, ഭൂമി കിടുകിടാ കിടുങ്ങുന്നു, ഭൂമി മത്തനെ പോലെ ചാഞ്ചാടുന്നു. బైబిల్లో మాట రాయబడి ఉంది, భూమి వణుకుచూ ఉన్నది, అలాగనే భూమి మందు తాగే వాని వల్ల అటు ఇటు ఊగుచూ ఉన్నది అని. സത്യം തിരിച്ചറിയാതെ പോകരുത്. సత్యం ఎప్పుడు కూడా మీరు తెలియకుండా పోవద్దు. യേശു വരാറായി. యేసయ్య రాకడ సమీపముగా ఉన్నది. നോഹയുടെ കാലത്തിന്റെ പ്രത്യേകത ഏതായിരുന്നു? నోవాహు రోజుల్లో ఉన్న ప్రత్యేకత ఇదే. മഴ പെയ്യുമെന്ന് നോഹ പറഞ്ഞിട്ട് അംഗീകരിക്കാത്തൊരു ജനം അന്നുണ്ടായിരുന്നു. వర్షము కుమ్మరించబడుతుందని నోవాహు చెబితే ఆ మాటను పెడచెవిన పెట్టారు. ഒരു 5 മിനിറ്റ് നിങ്ങൾ എന്നെ ഒന്ന് ഗൗരവത്തോടെ ശ്രദ്ധിക്കണം. ఒక 5 నిమిషాలు ఈ మాటలు మీరు జాగ్రత్తగా వినండి. ആരും അംഗീകരിക്കാതിരിക്കുമ്പോഴും, ఎవరు కూడా మాట వినకపోయినా,
అయిపోయినప్పటికీ നോഹ എന്ന് പറയുന്ന മനുഷ്യനെ ആ പണി സ്റ്റോപ്പ് ചെയ്യാൻ തയ്യാറായില്ല. నోవాహు అప్పుడు కూడా ఓడను కట్టడం ఆపివేయలేదు. ആ పണി നോഹ തുടർന്നുകൊണ്ടേയിരുന്നു. తన ఒక పనిని ఆయన కొనసాగాడు. പണിയെല്ലാം പൂർത്തിയായി. ఆ పని పూర్తీకరించిన తరువాత പെട്ടകത്തിന്റെ പണിയെല്ലാം തീർന്നു. ఆ ఓడ అంతా కూడా కట్టడం అయిపోయినాక മുൻ പറഞ്ഞതുപോലെ പെട്ടകത്തിൽ കയറാൻ വന്നത് കുറച്ച് മൃഗങ്ങളും നോഹയുടെ കുടുംബവും മാത്രം. ఇంత ముందు చెప్పినట్టుగానే ఒక ఓడలోనికి ఎక్కడానికి వచ్చింది కొన్ని జంతువులు, అలాగే నోవాహు ఒక కుటుంబం. അവരെല്ലാം പെട്ടകത്തിനകത്തു കയറി. వారందరూ కూడా ఓడలోనికి ఎక్కారు. പെട്ടകത്തിന്റെ వాതിലടച്ചു. ఓడ యొక్క డోరు మూయబడింది. നോഹയുടെ പെട്ടകത്തെ കുറിച്ച് പറയുമ്പോഴും വായിക്കുമ്പോഴും കേൾക്കുമ്പോഴും എല്ലാം എന്റെ ഹൃദയത്തിലേക്ക് ഓടിയെത്തുന്ന ഒരു നല്ല പിക്ചർ ഉണ്ട്. నోవాహు ఒక ఓడ గురించి చదివినప్పుడు విన్నప్పుడు అల్లా నా మనసులోనికి ఒక దృశ్యం వస్తూ ఉండేది. పిక్చర్ എന്താണെന്നറിയാമോ? ఆ పిక్చర్ ఏమిటో తెలుసా? നോഹയുടെ പെട്ടകത്തിന് 2 കവാടമുണ്ടായിരുന്നു. నోవాహు ఒక ఓడకి 2 ద్వారములు ఉండేది. 2 వాതില്. 2 ద్వారములు. ഒന്നാമത്തെ വാതില് మొదటి ద్వారము ഇവരെല്ലാം അകത്തോട്ട് കയറ്റാനും പുറത്തോട്ട് കൊണ്ടുവരുവാനും വെച്ച മെയിൻ ഒരു വാതില്. వీరందరినీ కూడా లోపలికి పంపించడానికి బయటికి తీసుకురావడానికి తయారు చేసిన మెయిన్ డోర్. രണ്ടാമത്തെ ഒരു വാതില്. రెండవ ద్వారము നോഹയ്ക്കും ദൈവത്തിനും മാത്രം സംസാരിക്കാനുള്ള ഒരു കിളിവാതില്. నోవాహు అలాగనే ప్రభువు మాత్రం మాట్లాడడానికి ఉన్న ఒక చిన్న కిటికీ అది. രാത്രിയിൽ എന്നെ കേൾക്കുന്ന പ്രിയമുള്ളവരെ, ఈ రాత్రి వేళ నా మాట వింటున్న ప్రియమైన వారు, കൈകാര്യം ചെയ്യുന്നത് ചെറിയ കാര്യമല്ല. నోవాహు చిన్న కార్యము కాదు అక్కడ జరిగించే, വലിയ കാര്യമാണ്. ఆయన గొప్ప కార్యము చేశాడు. ഇതുവരെ നടന്ന കാര്യങ്ങളുടെ മുഴുവൻ എഞ്ചിനീയറും അതിന്റെ മാനേജറും അതിന്റെ സ്തോത്രം എന്തൊക്കെ പറയണമോ, എന്തൊക്കെ പൊസിഷൻ ഉണ്ടോ, അത് മുഴുവൻ നോഹ ഒരു ലേബറെ പോലെ ചെയ്തെന്ന് മാത്രമേ ഉള്ളൂ. അതിന്റെ മുഴുവൻ കൺട്രോളിംഗ് സിസ്റ്റവും സ്വർഗത്തിലെ ദൈവത്തിന്റെ കയ്യിൽ നിന്നാണ് നോഹയ്ക്ക് കിട്ടിക്കൊണ്ടേയിരിക്കുന്നത്. నోవాహుకి ఇంజనీర్ గా లేకపోతే ఒక మేనేజర్ గా దేవుడు చెప్పినట్టుగానే ఆ ఓడను కట్టారే గాని దానికి ఎలా కట్టాలి అనే ఒక ప్లాన్ మాత్రం దేవుడే ఆయనకి ఇచ్చారు. తడి ఏది వేണം, ఏ యొక్క మ్రాను వాడాలి, కుట్టి ఎവിടെ వెక్కడం, అలాగే ఎక్కడది కట్టాలి, వ్యావరి ఎവിടെ వెక్కడం, ఎక్కడ దానికి చీరలు పెట్టాలి, కొలుత ఎവിടെ వెక్కడం, దానికి దాన్ని ఎక్కడ దానికి ముయ్యాలి, ఎత్తడి నీളം వేണം, దానికి ఎంత పొడవు ఎత్తడి వీధి వేണം, దానికి ఎంత వెడల్పు కావాలి. അവിടെ ഒരു వాక్యం എഴുതി വെച്ചിട്ടുണ്ട്. అక్కడ ఒక వాక్యం రాయబడి ఉన్నది. ఆ వాక్యం ഞാൻ ఇങ്ങനെ പറയാം. ఆ వాక్యం నేను ఇలా చెప్తాను. ദൈവത്തിന്റെ അളവിനനുസരിച്ച് നോഹ പണിതു. దేవుడు ఇచ్చిన కొలత ప్రకారము నోవాహు కట్టారు. നോഹയുടെ പണിയുടെ പ്രത്യേകത, നോഹയുടെ അളവനുസരിച്ചല്ല പണിതത്. నోవాహు తనకు నచ్చినట్టుగా తన కొలత ప్రకారము కాదు కట్టింది. നോഹ ദൈവത്തിന്റെ അളവനുസരിച്ചാ പണിതത്. దేవుడిచ్చిన కొలత చొప్పున ఆయన కట్టారు. പെട്ടകത്തിന്റെ നീളം, പെട്ടകത്തിന്റെ വീതി, പെട്ടകത്തിന്റെ ഉയരം, പെട്ടകത്തിന്റെ മരം, ഇത് മുഴുവൻ തീരുമാനിച്ചത് സ്വർഗത്തിലെ ദൈവമായിരുന്നു. ఏ యొక్క మ్రాను వాడాలి, దానికి ఎంత పొడవు, ఎంత వెడల్పు, ఎంత ఎత్తు, అవన్నీ కూడా పరమంతున్న దేవుడు చెప్పినట్టుగానే ఆయన చేశాడు. അങ്ങനെയാണ് ആ പെട്ടകത്തിന്റെ പണിയെ പൂർത്തീകരിച്ചത്. నోవాహు ఈ విధముగా ఒక ఓడను కట్టాడు. നിങ്ങൾക്കൊരു കാര്യം അറിയാമോ? మీరొక మాట వింటారా? ഇത് മുഴുവൻ കിട്ടിയത് നോഹയ്ക്ക് ദൈവത്തിൽ നിന്നാണ്. ఆ ప్లాన్ మొత్తం కూడా నోవాహుకు దొరికింది దేవుని యొద్ద నుండి. അതുകൊണ്ട് നോഹയ്ക്ക് ഒരു കാര്യം അറിയാം. అందుకే నోవాహుకు ఒక విషయం తెలుసు. നിരന്തരം ദൈവ ശബ്ദമില്ലാതെ എനിക്ക് പെട്ടകത്തിനകത്ത് കഴിയാൻ പറ്റത്തില്ല. నోవాహు ఒక సంగతి అర్థం చేసుకున్నాడు. తరచుగా దేవుని యొక్క మాట వినకుండా నేను ఈ యొక్క ఓడలో కొనసాగలేను. എന്റെ പ്രിയമുള്ളവരെ, నా ప్రియమైన వారలారా, നമ്മുടെ ദൈനംദിന ജീവിതത്തിൽ మన ప్రతిరోజు మనకు అనుదిన జీవితంలో ഒരു മെയിൻ വാതിൽ കൂടാതെ ఒక మెయిన్ డోర్ కాకుండా നമുക്കൊരു കിളിവാതിൽ വേണം. మనకి ఇటువంటి ఒక కిటికీ కూడా కావాలి. 24/7 24 గంటలు, అలాగనే 7 రోజులు ദൈവമേ എന്ന് വിളിക്കാൻ, దేవుడా అని మనం పిలవడానికి. അപ്പാ, తండ్రి, ഈ പെട്ടകത്തിനകത്ത് നിന്റെ ശബ്ദം എനിക്ക് വേണമെന്ന് പറയാൻ, నా ఓడలో నీ యొక్క శబ్దము నేను వినాలి అని చెప్పడానికి എനിക്കൊരു കിളിവാതിൽ വേണം. నాకు కూడా ఇటువంటి ఒక కిటికీ కావాలి. കിളിവാതിലിന്റെ ഗുണമെന്തായിരുന്നു നിങ്ങൾക്കറിയാം? ఆ ఒక కిటికీకి ఉన్న ఇంపార్టెన్స్ ఏందో మీకు తెలుసా? എല്ലാ മഴയും തീർന്നു, వర్షం అంతా ఆగిపోయింది. ഒരു വാക്യം അവിടെ കിടപ്പുണ്ട്. అక్కడ ఒక వాక్యము రాయబడి ఉంది. ഹോവ മേലുറവും കീഴുറവും കൂടെ ഒരുമിച്ച് തുറന്നു വിട്ടു. పైనుండి తూములు, లాగిన పైనుండి కింద నుంచి ప్రభు తూములను తెరిచాడు. നിങ്ങൾ എന്നെ ശ്രദ്ധിക്കുന്നുണ്ടോ? మీరు ఈ మాటలు వింటున్నారా? നോഹയുടെ ആ കാലഘട്ടത്തിൽ నోవాహు రోజులలో മേലത്തെ ഉറവയും పైనుండి ఉన్న తూములు
എനിക്ക് ആ ഭാഗമൊക്കെ പറയുമ്പോൾ നിങ്ങളോട് ഒത്തിരി കാര്യം സംസാരിക്കാൻ എന്റെ ഹൃദയത്തിൽ വരുന്നു. ఈ యొక్క మాట చెప్తూ ఉండగా ఎన్నో మాటలు నా హృదయంలోనికి వస్తూ ఉన్నది. దైవ పైదలే, దేవుని బిడ్డ, నేను അതിനകത്തുനിന്ന് ഒരു നല്ല സന്ദേശം പറയാം. నేను ఇందులో నుంచి ఒక మంచి మాట మీకు చెప్తాను. ഒരു ദൈവ പൈതലിനെ സംബന്ധിച്ചിടത്തോളം ఒక దేవుని బిడ్డ జీవితంలో അവന് രണ്ട് ഉറവയുണ്ട്. ఆయన రెండు ఊటలు తెరుస్తాడు. ഒന്ന്, మొదటిది മേലുറവ, ఆయన పై నుంచి ఊటను తెరుస్తారు. രണ്ട്, రెండవది കീഴുറവ, ఆయన భూమిలో నుంచి ఊటలు తెరుస్తాడు. ഇത് രണ്ടും ചിലപ്പോൾ ദൈവം തുറക്കും. కొన్నిసార్లు రెండు ఊటలు కూడా దేవుడు తెరవగలుగుతాడు. ഇത് രണ്ടും ചിലപ്പോൾ ദൈവം അടയ്ക്കും. కొన్నిసార్లు రెండు ఆయన మూసివేస్తాడు. ഹല്ലേലൂയ, హల్లెలూయ. ഇത് രണ്ടും കൂടെ തുറന്നാൽ ചിലപ്പോൾ അനുഗ്രഹമായിരിക്കും. ఒకవేళ ప్రభు పైనున్న కిందున్న ఊటలు రెండు తెరిస్తే మన జీవితంలో దీవెనలు కలుగుతాయి. രണ്ടും കൂടെ ചിലപ്പോൾ തുറന്നാൽ അത് നിനക്ക് അത് താങ്ങാനും പറ്റത്തില്ല. ఒకవేళ ఆయన రెండు ఊటలు ఒకేసారి తెరిస్తే తట్టుకునే శక్తి కూడా నీకు లేకపోవచ్చు. നോഹയ്ക്ക് രണ്ട് ഉറവയും കൂടെ ദൈവം തുറന്നു. నోవాహు ఎదుట కూడా రెండు ద్వారములు దేవుడు తెరిచారు. എന്ത് പറ്റി ഒന്ന് ശ്രദ്ധിച്ചേ. ചെറിയ പാമ്പ്. ഓക്കേ, സ്തോത്രം. ചെറിയൊരു പാമ്പുണ്ടെന്ന്. ഹല്ലേലൂയ, ഹല്ലേലൂയ. ఓకే, బాకీ എല്ലാവരും ഇവിടെ ഇരുന്നാട്ടെ. మిగిలిన అందరూ కూర్చోండి, వాక్యం వినండి. మిగతా వాళ్ళు కూర్చోండి, పక్కన చెల్లి కూర్చోండి. ఆమేన్. హల్లెలూయ. ദൈവം ചിലപ്പോൾ മേലുറവയും കീഴുറവയും കൂടെ ഒരുമിച്ച് തുറക്കും. కొన్నిసార్లు దేవుడు పైనున్న అలాగే ఊటలను కిందన ఊటలు తెరుస్తారు. ఆమేన్. హల్లెలూయ. ദൈവം നിന്റെ മുമ്പിൽ അത് തുറന്നാൽ దేవుడు నీ ఎదుట వాటిని తెరిస్తే ലോകത്തിൽ ആർക്കും അതിനെ അടയ്ക്കാൻ കഴിയത്തില്ല. ఈ లోకంలో ఉన్న వారు ఎవరు కూడా దాన్ని ముయ్యలేరు. అందరూ కూర్చోండి. Glory to God. కూర్చోండి, కూర్చోండి, పిల్లలు కూర్చోండి. എല്ലാ കണ്ണുകളും അടച്ചാട്ടെ. అందరూ కళ్ళు మూసుకుందాం ఒక్క నిమిషం. എല്ലാ കണ്ണുകളും അടച്ച്, എല്ലാ കണ്ണുകളും మూసుకోండి. കർത്താവിന് സ്തോത്രം പറഞ്ഞേ. ప్రభువుకు మనం స్తోత్రం చెల్లిద్దామా? ഇനി ഇവിടെ ശ്രദ്ധിക്കാമോ? ఇప్పుడు ఇటు గమనించండి, ఇటు గమనించండి అమ్మా, ഇക്കടെ ఇటు వినండి. ദൈവം നോഹയുടെ മുമ്പിൽ രണ്ട് ഉറവയും കൂടെ തുറന്നു. దేవుడు నోవాహు ఎదుట రెండు తూములు తెరిచారు. അല്പം കഴിഞ്ഞപ്പോൾ కొద్దిసేపు తర్వాత, కొన్ని రోజుల తర్వాత ദൈവം രണ്ട് ഉറവയും കൂടെ അടച്ചു കളഞ്ഞു. దేవుడు రెండింటిని కూడా మూసివేశాడు. എന്നിട്ട് తర్వాత നോഹയുടെ മുൻപിൽ నోవాహు ఎదుట ദൈവം അടുത്ത പ്രധാനപ്പെട്ട കാര്യങ്ങൾ സംസാരിക്കുകയാണ്. దేవుడు ఇంకను ప్రాముఖ్యమైన మాటలు మాట్లాడుతున్నారు. നിങ്ങൾ എന്നെ ശ്രദ്ധിച്ചാട്ടെ. దయచేసి ఇటు వినండి. అటు వాళ్ళు చంపుతారు, ఇటు చూడండి. మీరు ഇക്കടെ ఇటు వినండి, ഇക്കടെ ఇటు వినండి. നോഹയുടെ മുമ്പിൽ പ്രധാനപ്പെട്ട കാര്യങ്ങൾ ദൈവം സംസാരിക്കുകയാണ്. దేవుడు నోవాహు ఎదుట ప్రాముఖ్యమైన రెండు మాటలు చెప్తున్నారు. ഒരു വാക്യം കിടപ്പുണ്ട്. అక్కడ ఒక వాక్యం రాయబడి ఉంది. ആ പെട്ടകം എവിടെ ഉറയ്ക്കുമെന്നറിയാതെ ഒഴുകി നടക്കുകയായിരുന്നു. ఆ ఒక ఓడ ఎక్కడ ఆగాలో అని తెలియకుండా అది అట్లా ముందు కొనసాగుతూ ఉన్నది. രാത്രിയിൽ എന്നെ കേൾക്കുന്ന ദൈവത്തിന്റെ പൈതലേ, ఈ రాత్రి వేళలో నా మాట వింటున్న దేవుని బిడ్డలారా, എവിടെ ഉറയ്ക്കുമെന്നറിയാതെ ഒഴുകി നടക്കുന്ന നിന്റെ ജീവിത സാഹചര്യങ്ങളെ నీ జీవితంలో కూడా ఎక్కడ స్థిరపరచబడాలి అని తెలియకుండా నీ సందేహంలో ఉన్న సమయములో ഉറപ്പിക്കാൻ കഴിയുന്നത് സ്വർഗ്ഗത്തിലെ ദൈവത്തിന് నిన్ను മാത്രമാണ്. స్థిరపరచగలిగినది పరమంతున్న తండ్రి మాత్రమే. പെട്ടകം അറാറാത്ത് പർവ്വതത്തിൽ ഉറച്ചു. ఆ ఒక ఓడ అరారాతు కొండ పైన అది ఆగింది. പെട്ടകം അറാറാത്ത് പർവ്വതത്തിൽ ഉറച്ച ശേഷം అరారాతు కొండ పైన ఓడ ఆగిన తరువాత നോഹ കിളിവാതിൽ തുറന്നു. പതിവ് പോലെ నోవాహు ఒక కిటికీ అని తెరిచాడు. പതിവ് പോലെ നോഹ കിളിവാതിൽ തുറന്നു. ఆయన ప్రతిరోజు తెరిచినట్టుగానే ఒక కిటికీని తెరిచారు. നോഹ കിളിവാതിൽ തുറന്നപ്പോൾ నోవాహు ఒక కిటికీ తెరిచిన తరువాత നമുക്ക് അറിയാവുന്ന ഭാഗമാണ്. ఈ మాటలన్నీ కూడా మనకు తెలిసినదే. അതിനകത്തോടൊരു കാക്കയെ പുറത്തു വിട്ടു. మొదటిగా అందులో నుంచి ఒక కాకిని బయటికి పంపించాడు. പ്രാവിനെ പുറത്തു വിട്ടു. ఒక పావురమును బయటికి పంపించాడు. ഭാഗത്തെങ്ങും നിൽക്കുന്നില്ല. నేను ఈ మాటలన్నీ చెప్పుకోవడం లేదు. എന്താണ് ശേഷം സംഭവിച്ചത്? తరువాతకి ఏం జరిగింది? പ്രാവിന്റെ പുറത്തു പോക്കിന് ശേഷം പുറത്തെ അനുഭവം എന്താണെന്ന് നോഹയ്ക്ക് മനസ്സിലാക്കാൻ കഴിഞ്ഞു. పావురమును బయటికి పంపించిన తర్వాత బయట లోకములో ఏం జరుగుతుంది అనేది నోవాహుకు అర్థమైంది. ഒരു അടയാളത്തിന്റെ ഒലിവിലയുമായി പ്രാവ് മടങ്ങി വന്നു. ఒక మంచి సూచనగా ఒక ఒలీవ కొమ్మను తీసుకొని పావురము తిరిగి వచ్చింది. ഒലിവിലയുമായി പ്രാവ് മടങ്ങി വരുമ്പോൾ നോഹയുടെ ഹൃദയം ఆ സന്തോഷിക്കുകയായിരുന്നു. ఒలీవ కొమ్మను చూడగానే నోవాహుకు హృదయం ఎంతో సంతోషించింది. എല്ലാ പ്രതീക്ഷകളും നഷ്ടപ്പെട്ടയിടത്ത് ఎటువంటి ఆశ లేని సమయములో പ്രാവ് ഒലിവിലയുമായി കടന്നു ఆ വരികയാണ്. పావురం ఒక ఒలీవ కొమ్మను తీసుకొని వస్తున్నది. എല്ലാ ചാൻസുകളും അസ്തമിച്ചയിടത്ത് ఎటువంటి అవకాశము లేని సమయములో ഇന്ന് രാത്രി എന്നെ കേൾക്കുന്ന ദൈവപൈതലേ, ఈ రాత్రి వేళలో నా మాట వింటున్న దేవుని బిడ్డలారా, നിന്റെ ജീവിതത്തിന്റെ എല്ലാ സാഹചര്യങ്ങളും അസ്തമിച്ചു പോയെങ്കിൽ ചില പ്രാവുകൾ ഒലിവിലയുമായി പറന്നു വരുന്നതിനായി ഞാൻ ദൈവത്തിന് സ്തോത്രം ചെയ്യുകയാണ്. నీ జీవితంలో కూడా ఒకవేళ ఎటువంటి ఆశ లేదు అని నువ్వు అనుకున్న సమయములో అటువంటి నీ జీవితంలో నీకు ఆశ కలిగించే విధముగా ఒలీవ కొమ్మలు తీసుకొని వచ్చే పావురము నీ జీవితంలోనికి రాబోతూ ఉన్నది.
ఉన్నది. നോഹയും നോഹയുടെ തലമുറയും പുതിയ ഭൂമിയിലേക്ക് കാലെടുത്തു വെച്ചു. నోవాహు తన యొక్క కుటుంబము నూతనమైన ఒక భూమి, కొత్త భూమిలోనికి అడుగు పెట్టారు. 3 മക്കളാണ് നോഹയ്ക്ക്. ఆయనకి 3 కుమారులు. షేమ్, హామ్, యాఫత్. షేము, హాము, యాఫెతు. രണ്ടാമത്തവന്റെ പേര് ഹാം. రెండవ వాని పేరు హాము. ആ കുടുംബത്തിൽ ജനിച്ച തലമുറയാണ് കനാൻ. ఆ ఒక్క ఇంటిలో పుట్టిన వాడే కనాను. കനാൻ അപ്പന്റെ നഗ്നത കണ്ടു. కనాను తండ్రి యొక్క దిగంబరత్వమును చూశాడు. അപ്പൻ കനാനെ നോക്കി ശപിച്ചു. కనాను వైపు చూసి తండ్రి శపించాడు. കനാനെ നോക്കി അപ്പൻ പറയുകയാണ്, కనాను వైపు చూసి తండ్రి చెప్పాడు, നീ ഒരിക്കലും രക്ഷപ്പെടുകയില്ല. ఏనాడు కూడా నువ్వు బాగుపడవు. ആ കനാന്റെ തലമുറയാണ്. ఆ కనాను ఒక తరమే ഇന്ന് യേശു സോറിലും സീദോനിലും വരുമ്പോൾ, తూరు సీదోన్ల ప్రాంతంలోనికి యేసు ప్రభు వారు వచ్చినప్పుడు ഇന്ന് യേശുവിനെ എതിരേക്കാൻ നിൽക്കുന്നത്, యేసు ప్రభువుని ఎదుర్కొని వచ్చినది, യേശുവേ యేసయ్యా എന്റെ വീട്ടിലേക്ക് വരണമേ, మీరు నా ఇంటికి రండి, എന്നെ സൗഖ്യമാക്കണമേ, నన్ను స్వస్థపరచండి, എന്റെ ജീവിതത്തിൽ ഒരു വിടുതൽ വേണം. నా జీవితంలో ఒక విడుదల కావాలి. എന്താ കാര്യം? యేసు ప్రభు రామని అడిగింది, నీకేం కావాలి, ఏం సమస్య? എന്റെ തലമുറയ്ക്ക് ഭൂതോപദ്രവം കഠിനമായിരിക്കുന്നു. నా కుమార్తెకి దయ్యము పట్టి ఆమె ఎంతో ఇబ్బంది పడుచు ఉన్నది. രാത്രി നിങ്ങൾക്ക് മനസ്സിലായോ? ఈ రాత్రి వేళ మీకు ఈ మాట అర్థమైందా? എവിടെയാണ് തുടക്കമെന്ന്, అది ఎక్కడ మొదలు పెట్టింది, എവിടെ മുട്ട് ആരംഭിച്ചതാണെന്ന്, అది ఎక్కడ ప్రారంభమైనది అని. നോഹയുടെ കാലഘട്ടത്തിൽ വീണ ഒരു ശാപമാണ്. నోవాహు రోజులలో పడిన ఒక శాపం ఇది ഇന്നും കനാന്യ കുടുംബത്തിൽ നിഴലിച്ചു നിൽക്കുന്നത്. ఆ రోజు వరకు కూడా కనాను స్త్రీ యొక్క ఇంటిలో అది నిలబడి ఉన్నది. രാത്രി നിങ്ങൾക്ക് വേണ്ടി ഒരു വാക്ക് പ്രാർത്ഥിക്കാനാണ് ഞാൻ ഇവിടെ നിൽക്കുന്നത്. ఈ రాత్రి వేళలో మీకోసం ఒక మాట ప్రార్థించడానికి నేను ఇక్కడ నిలబడి ఉన్నాను. കഴിഞ്ഞ കാലഘട്ടങ്ങളിൽ വീണുപോയ ശാപത്തിന്റെ നിഴലിപ്പുകൾ എന്റെ കുടുംബത്തിനകത്ത് ഇന്നും എന്നെ രക്ഷപ്പെടാൻ അനുവദിക്കാതെ എനിക്കെതിരെ വാളോങ്ങി നിൽക്കുന്ന അനുഭവങ്ങളുണ്ട് കർത്താവേ. నా జీవితంలో కూడా ప్రభువా ఎన్నో తరాల నుంచి నా కుటుంబంలో పడిన శాపము వలన నేను పైకి ఎదగకుండా, నేను పైకి రాకుండా నిన్ను చేస్తూ ఉన్నారు ప్రభువా అని చెప్తున్నారు ఉన్నారా? രക്ഷപ്പെടാൻ കഴിയാതെ, ఏ విధంగా కూడా బాగుపడకుండా, തലമുറയ്ക്ക് പോലും രക്ഷപ്പെടാൻ കഴിയാതെ, పిల్లలు కూడా పైకి ఎదగని స్థితిలో, ഉൽപ്പത്തി പുസ്തകത്തിൽ നോഹയുടെ കാലഘട്ടത്തിൽ നോഹയുടെ തലമുറയുടെ മേൽ ശാപം വീണതുപോലെ ఆది కాండములో నోవాహు ఒక తరము పైన వారి యొక్క తరముల మీద శాపము పడినట్టుగా എന്റെ കുടുംബത്തിനകത്ത് വീണ് കിടക്കുന്ന ശാപങ്ങൾ, నా కుటుంబములో పడి ఉన్న శాపములు ഈ കൊച്ചുകൂട്ടത്തിന്റെ നടുവിൽ ఈ యొక్క చిన్న గుంపు మధ్యలో രാത്രി ഒന്ന് പ്രാർത്ഥിക്കാൻ എത്ര പേരുണ്ട്? ఈ రాత్రి వేళలో ఎంతమంది ప్రార్థన చేస్తారు? എന്റെ ശബ്ദം വീടുകളിൽ നിന്ന് കേൾക്കുന്ന പ്രിയപ്പെട്ടവരാണെങ്കിൽ, నా ఒక మాట ఒకవేళ మీ ఇంటిలో కూర్చొని మీరు వింటున్నట్లయితే ഞാൻ നിങ്ങളോട് പറയുകയാണ്, నేను మీతో కూడా చెప్తున్నాను, ഒരു విധത്തിലും രക്ഷപ്പെടാൻ കഴിയുന്നില്ല. ఎంత ప్రయత్నం చేసినా పైకి ఎదగలేకపోతున్నారు. റീസൺ മനസ്സിലാകുന്നില്ല. దాని వెనకాల ఉన్న కారణం ఏమిటో అర్థం కావడం లేదు. വലിയ പ്രശ്നത്തിലൂടെ പോകുകയാണ്. గొప్ప సమస్యలో గుంట నేను వెళ్తూ ఉన్నాను. തലമുറകൾക്ക് വിഷയമാണ്. పిల్లలకి ఎంత ఇబ్బంది కలుగుతూ ఉన్నది. കുടുംബത്തിനകത്ത് അടുത്ത ഒരു വഴിയില്ല. ఇంటిలో ఇంకొక దారి అనేది కనిపించడం లేదు. അറിയത്തില്ല. దీనికి కారణం ఏమిటో తెలియదు. എങ്ങനെയാണ് ഒരു പരിഹാരം? దీనికి ఎలా పరిష్కారం దొరుకుతున్నది? സത്യം ഞാൻ നിങ്ങളോട് പറയുന്നു. కానీ ఒక సత్యం నేను మీకు చెప్తూ ఉన్నాను. ദൈവവചനത്തോട് ചേർന്ന് നിന്ന് പറയുന്നു. దేవుని యొక్క వాక్యం ఎదుట నిలబడి నేను చెప్తూ ఉన్నాను. നിലവിൽ വീണ ശാപത്തിന്റെ ബാക്കി പത്രമായി നീ നിൽക്കുന്നു എന്ന് നിനക്കൊരു തോന്നലുണ്ടെങ്കിൽ, ఒకవేళ శాపములో మిగిలిపోయిన వ్యక్తిగా నేను ఉన్నాను అని నువ్వు అనుకొని ఉన్నట్లయితే രാത്രി പ്രാർത്ഥിക്കാൻ തയ്യാറാകുക. ఈ రాత్రి వేళలో ప్రార్థించడానికి సిద్ధపడు. യേശുവേ, యేసయ్యా, നോഹയുടെ 3ാം തലമുറയ്ക്കകത്ത് കയറിയ ശാപത്തെ, నోవాహు ఒక 3వ తరములో పడిన శాపమును അങ്ങയുടെ കരത്താൽ വിടുവിച്ച് మీ యొక్క చేతుల ద్వారా మీరు విడిపించి കനാന്യ സ്ത്രീയുടെ മകൾക്ക് സൗഖ്യം കൊടുക്കാൻ, కనాను స్త్రీ యొక్క కుమార్తెకు స్వస్థత ఇవ్వడానికి വർഷങ്ങൾക്കിപ്പുറത്ത് അങ്ങയ്ക്ക് കഴിഞ്ഞെങ്കിൽ, ఎన్నో సంవత్సరాలు గడిచిన తర్వాత మీకు అది సాధ్యమైనట్లయితే, വർഷങ്ങൾ കൊണ്ട് രക്ഷപ്പെടാത്ത, ఎన్నో సంవత్సరాలుగా బాగుపడని, 1, 2, 3, 4 തലമുറയായി രക്ഷപ്പെടാത്ത, 1, 2, 3 కొన్ని తరములుగా బాగుపడని విధముగా എന്റെ ജീവിതത്തിന്റെ സാഹചര്യത്തെ തൊടാൻ, నా జీవితంలోనే నా ఒక అవస్థకి దాన్ని చేయించి రావడానికి അങ്ങയുടെ കരമൊന്ന് വ്യാപരിക്കണമെന്ന് പ്രാർത്ഥിക്കുന്ന എത്ര പ്രിയപ്പെട്ടവരിവിടെയുണ്ട്. మీ చేతులు మా పైన ఉంచండి అని ప్రార్థన చేస్తున్న వారు ఎంతమంది ఇక్కడ కూర్చొని ఉన్నారు? ദൈവത്തിന്റെ പരിശുദ്ധാത്മാവ് ഇന്ന് രാത്രി ഇങ്ങനെ സംസാരിക്കുന്നു. నాతో దేవుని పరిశుద్ధ ఆత్మదేవుడు ఇలా మాట్లాడుతూ ఉన్నారు. ശാപത്തിനകത്ത് കിടക്കുന്ന ചില പ്രിയപ്പെട്ടവർ ഇവിടെ ഇരിപ്പുണ്ട്. శాపములో పడి ఉన్న కొందరు ఇక్కడ కూర్చొని ఉన్నారు. ശാപത്തിന്റെ 3ാം തലമുറക്കാർ ഇവിടെ ഇരിപ്പുണ്ട്. శాపము ఒక 3వ తరము ఇక్కడ కూర్చొని ఉన్నది.
ఉన్నది. രാത്രി അതൊന്നും മാറണമെന്ന് ആഗ്രഹിക്കുന്നുണ്ടോ? ఈ రాత్రి వేళ అందులో నుంచి విడుదల కావాలని నువ్వు కోరుచున్నావా? രക്ഷപ്പെടാൻ കഴിയുന്നില്ല, ఏ విధంగా కూడా బాగుపడని స్థితి, ഉയരാൻ കഴിയുന്നില്ല, పైకి ఎదగని స్థితి, വീടിനകത്തെന്നും പ്രശ്നങ്ങളാണ്, ఇంటిలో ప్రతిరోజు సమస్యలే. ഒരു വിടുതൽ എനിക്ക് വേണം. ఒక విడుదల నాకు కావాలి. അങ്ങനെയുള്ള എല്ലാവരും ഒരു 5 മിനിറ്റ് പ്രാർത്ഥിക്കാൻ തയ്യാറായാൽ, అలా ఆశ కలిగిన వారు ఒక 5 నిమిషాలు ప్రార్థించడానికి సిద్ధపడండి. പ്രസംഗത്തിന്റെ ഒരു ഭാഗം പോലും ആയിട്ടില്ല കേട്ടോ. ఈ ప్రసంగం ఇంకను కూడా అసలు కొంచెం మాట కూడా ప్రారంభించలేదు. ഞാൻ ഇന്ന് രാത്രി നിങ്ങൾക്ക് വേണ്ടി പ്രാർത്ഥിക്കാൻ പോവുകയാണ്. కానీ రాత్రి వేళ ఇక ముందున్న సమయం మీకోసం ప్రార్థించబోతున్నాను. ഈ വചനത്തിന് മുൻപിൽ ഒന്ന് സമർപ്പിക്കാമോ? ఈ వాక్యం ఎదుట మిమ్మల్ని మీరు సమర్పించగలరా? യേശുവേ, యేసయ్యా, എന്റെ കുടുംബത്തെ വിടുവിച്ചെടുക്കണമേ. నా ఇంటిని మీరు విడిపించండి. ഇന്ന് രാത്രി ഇവിടെ സംഭവിക്കട്ടെ. ఈ రాత్రి వేళ విడుదలలు జరుగునుగాక. ഒരു ശാപങ്ങൾ ഇന്ന് രാത്രി അഴിഞ്ഞു പോകട്ടെ. శాపపు కట్లు ఈ రాత్రి వేళ విప్పబడునుగాక. ഒരു വിടുതൽ വേണമെന്ന് ആഗ്രഹിക്കുന്നവർ 1 മിനിറ്റ് ഒന്ന് പ്രാർത്ഥിച്ചാട്ടെ. ఒక విడుదల నా జీవితంలో కావాలి అని కోరిన వారు 1 నిమిషం ప్రార్థించండి. ദീർഘനാളുകളായിട്ട് അനുഭവിക്കുന്ന ఎన్నో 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 సంవత్సరాలుగా బాధపడుచు ఉన్న ആ വലിയ പ്രതിസന്ധികൾ గొప్ప సమస్యలు ഇന്ന് രാത്രി ഒന്ന് അഴിഞ്ഞു പോകട്ടെ. ఈ రాత్రి వేళ ఒక కట్లు విప్పబడునుగాక. ചിലവരെ ഞാൻ ഫ്രീ ആക്കുകയാണ്, కొందరు నేను ఈ రాత్రి వేళ ఫ్రీ స్వతంత్రముగా మారుస్తున్నాను. ചിലതിന്റെ മേൽ വിടുതൽ കൽപ്പിക്കുകയാണ്. కొందరి జీవితంలో విడుదల ఇస్తూ ఉన్నాను. എല്ലാവരും സ്തോത്രം ചെയ്തൊന്ന് പ്രാർത്ഥിച്ചാൽ, అందరము స్తోత్రంతో మనం ప్రార్థిద్దామా? స్తోత్రం చెప్దామా? హల్లెలూయా, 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 యేసయ్యా నీకే వందనాలు. తండ్రి నీకే స్తోత్రం. ഹല്ലേലൂയ, హల్లెలూయా, ഹല്ലേലൂയ, హల్లెలూయా, ഹല്ലേലൂയ. హల్లెలూయా. എന്റെ തലമുറയെ രക്ഷിക്കണമേ. నా పిల్లల్ని రక్షించు ప్రభువా. എന്റെ കുടുംബത്തെ నా രക്ഷിക്കണമേ. కుటుంబమును రక్షించు తండ్రి. കർത്താവ് പച്ച ప్రభువా, യേശുവേ, యేసయ్యా, ഈ ദേശത്തെ ഞാൻ അങ്ങയുടെ കരത്തിൽ തരുന്നു. ఈ ప్రాంతమును నీ చేతికి అప్పగిస్తున్నాను. ഇവിടെ ആരംഭിക്കുന്ന ദൈവപ്രവൃത്തി അങ്ങയുടെ കരത്തിൽ തരുന്നു. ఇక్కడ మీరు ప్రారంభించబోతున్న నీ యొక్క కార్యములను నీ చేతికి సమర్పిస్తూ ఉన్నాను. വലിയ വിടുതൽ വ്യാപരിക്കട്ടെ. గొప్ప విడుదలలు ఇక్కడ జరుగునుగాక. രക്ഷപ്പെടത്തിൽ എന്ന് പറയുന്ന വീടുകൾക്കകത്ത് ദൈവിക വിടുതലുകൾ കടന്നു ചെല്ലട്ടെ. ఎప్పటికీ బాగుపడను అని అనుకుని ఇళ్లలోనికి మీ యొక్క విడుదలలు వెళ్ళునుగాక. ദൈവത്തിന്റെ കരമൊന്നും വ്യാപരിക്കട്ടെ. తండ్రి మీ చేతులు వారిపై మీరు ఉంచండి. ആ കനാന്യ സ്ത്രീയെ പോലെ ఆ కనాను స్త్రీ వలె എന്ത് ചെയ്യണമെന്നറിയാത്ത ചിലരിന്ന് രാത്രി ഈ ഗ്രൗണ്ടിനകത്തുണ്ടല്ലോ കർത്താവേ. ఏం చేయాలో తోచని వాళ్ళు కొందరు ఇక గ్రౌండ్ లో ఉన్నారు. ദേശത്തുണ്ടല്ലോ കർത്താവേ. ప్రాంతంలో నివసిస్తూ ఉన్నారు. ഈ ചോദ്യം ചോദിക്കുന്ന ചിലരിവിടെ ഉണ്ടല്ലോ കർത്താവേ. ఇలాంటి ప్రశ్నలు అడిగే వాళ్ళు కొందరు ఇక్కడ కూర్చొని ఉన్నారు ప్రభువా. എന്ത് ചെയ്യുമെന്നറിയാത്തവർ, నేను ఏం చేయాలి, എന്ത് ఏం ചെയ്യണമെന്നറിയാത്തവർ, చేయాలో అని తెలియని వారు, എന്ത് ചെയ്യണമെന്നറിയാത്തവർ ఏం చేయాలో తెలియని ഈ వారు രാത്രി ബലമുള്ള കരം വ്യാപരിക്കട്ടെ. ఈ ഇവിടെ రాత్రి వేళలో మీ బలమైన చేతులు వారిపై ఉంచండి. അഴിയാത്ത ചില രോഗക്കെട്ടുകൾ അഴിയട്ടെ. ఎన్నో సంవత్సరాలుగా కంటి కట్టబడిన రోగపు కట్లు, ചില മദ്യപാന ശക്തികൾ അഴിയട്ടെ. తండ్రి యొక్క వ్యసనములో నుంచి మీరు విడిపించండి. ചില ദുഷ്ടാത്മ സേനകൾ അഴിയട്ടെ. దుష్టుని యొక్క శక్తుల నుంచి విడిపించండి. സമാധാനം വ്യാപരിക്കട്ടെ. సమాధానమును మీరు కుమ్మరించండి. തലമുറ വിടുവിക്കപ്പെടട്ടെ. వీళ్ళ పిల్లలు విడిపించబడుదురుగాక. തലമുറയുടെ മേൽ ദൈവശക്തി വ്യാപരിക്കട്ടെ. వీళ్ళ తరము మీద దైవ శక్తి కుమ్మరించబడునుగాక. കർത്താവേ, ప్రభువా, കനാന്യ സ്ത്രീയുടെ മേൽ വിടുതൽ വരുന്നതുപോലെ కనాను స్త్రీ జీవితంలో విడుదల జరిగినట్టుగా അങ്ങനെ തൊടണമേ. ఈ రాత్రి వేళ వీరిని మీరు తాకండి. അവൻ പല ന്യായങ്ങൾ, പല മറുപടികൾ പറഞ്ഞ് യേശു കനാന്യ സ്ത്രീയുടെ മുൻപിൽ അവളെ നിരുത്സാഹപ്പെടുത്തി. ఎన్నో ఎన్నో మాటలు చెప్పి కనాను స్త్రీని వెనక్కి పంపించాలని యేసు ప్రభు ప్రయత్నించారు. നിങ്ങൾ ആ വാക്യങ്ങൾ വായിച്ചു നോക്ക്. మీరు ఆ వాక్యముల తర్వాత చదివి చూడండి. അവളെ ഒന്നും പുറകോട്ട് തിരിക്കാൻ കഴിഞ്ഞില്ല. కానీ ఏ మాట కూడా ఆమెను వెనకంచ వేయలేదు. യേശുവിന്റെ സന്നിധിയിൽ തന്നെ നിന്നു. ఆమె మరలా యేసు సన్నిధిలోనే నిలబడింది. ഇതാണ് സംഭവിച്ചത്. తర్వాత ఏం జరిగింది? പുസ്തകം നമ്മളോട് പറയുന്നു. బైబిల్లో రాయబడి ఉంది. അവസാനം యేసు പറയുകയാണ്, చివరిగా యేసు ప్రభు చెప్తున్నారు, സ്ത്രീയെ, నా స్త్రీయే, നിന്റെ ഇഷ്ടം പോലെ സംഭവിക്കട്ടെ. నువ్వు చెప్పినట్టుగానే నీ జీవితంలో జరుగునుగాక. హల్లెలూయా. ഈ రాత్రి వేళలో നിങ്ങൾ അവളെ നോക്കിയാൽ മനസ്സിലാക്കാൻ കഴിയും. ఆ కనాను స్త్రీ వైపు చూస్తే మీకు ఒక మాట అర్థమవుతుంది. യേശുവിന്റെ സന്നിധിയിൽ നിന്ന് యేసయ్య సన్నిధిలో నుండి എന്തെല്ലാം പറഞ്ഞിട്ടും ఆయన ఎన్ని మాటలు చెప్పినా വിട്ടുപോകാൻ അവൾ തയ്യാറായില്ല. యేసుని విడిచిపెట్టడానికి ఆమె ఒప్పుకోలేదు. യേശുവോട് പറയുകയാണ്, యేసు ప్రభువు ఆమెతో చెప్తున్నారు, നിന്റെ ഇഷ്ടം പോലെ నీవు కోరినట్టుగానే സംഭവിക്കട്ടെ. నీకు అవునుగాక. പ്രതിസന്ധികളുടെ നടുവിൽ പ്രാർത്ഥനയോടെ ദൈവസന്നിധിയിൽ പിടിച്ചു നിൽക്കുന്ന ദൈവ പൈതലേ, ఇబ్బందుల మధ్యలో ప్రార్థన పూర్వకంగా దేవుని సన్నిధిలో నిలబడుతున్న దేవుని బిడ్డ, നിന്റെ നിൽപ്പ് കാണുമ്പോൾ నువ్వు నిలబడడం చూసి ഒടുവിൽ
చివరిగా നിന്റെ ഇഷ്ടം నువ్వు కోరినట్టు కానీ അവന്റെ ഇഷ്ടമായി മാറും. నీ యొక్క కోరిక ఆయన కోరికగా మార్చబడుతుంది. Not my will to thy will. నా చిత్తము కాదు ప్రభువా, నీ చిత్తమే. ഇത് നിനക്ക് പറയാൻ തയ്യാറാണെങ്കിൽ, ఈ మాట నువ్వు చెప్పడానికి సిద్ధముగా ఉన్నట్లయితే, നിന്റെ ഇഷ്ടം അവന്റെ ഇഷ്ടമായി മാറും. నీ చిత్తము ఆయన చిత్తముగా మార్చబడుతుంది. നിന്നെ വെറുകയോട് അവൻ അയക്കത്തില്ല. ఆయన ఒట్టి చేతులతో పంపే దేవుడు కాదు. പ്രാർത്ഥിച്ചാൽ എല്ലാവരും പ്രാർത്ഥിച്ചു. ప్రతి ఒక్కరు ప్రార్థించండి. സ്വർഗമേ, పరలోకమందున్న దేవా, രാത്രി ഈ കുഞ്ഞുങ്ങളുടെ മേൽ ദൈവമഹത്വം വ്യാപരിക്കട്ടെ. ఈ రాత్రి వేళ తండ్రి కూడిన నీ బిడ్డల పైన నీ యొక్క మహిమను కుమ్మరించండి. അവരുടെ മേൽ ദൈവിക സൗഖ്യം വ്യാപരിക്കട്ടെ. వీరి మధ్యలో తండ్రి యొక్క స్వస్థత కార్యములు జరిగించండి. അവരുടെ മേൽ ദൈവിക അധികാരം വ്യാപരിക്കട്ടെ. నీ యొక్క అధికారమును తండ్రి వీరి పట్ల మీరు చూపించండి. അവരുടെ കുടുംബങ്ങളിൽ ദൈവിക അത്ഭുതം വ്യാപരിക്കട്ടെ. వీరి కుటుంబములో నీ యొక్క అద్భుతములు మీరు జరిగించండి. శాపങ്ങൾ మారട്ടെ. శాపపు కట్లు విప్పబడును గాక. శాపങ്ങൾ మారട്ടെ. శాపము దూరమవును గాక. శాపങ്ങൾ మారട്ടെ. శాపములు దూరమవును గాక. പാരമ്പര്യ శాపങ്ങൾ മാറട്ടെ. పారంపర్యముగా కలుగుతున్న ప్రతి శాపములు దూరమవును గాక. പാരമ്പര്യ శాపങ്ങൾ അഴിയട്ടെ. పారంపర్య శాపపు కట్లు విప్పబడును గాక. ഇവരുടെ കുടുംബം വിടുവിക്കപ്പെടട്ടെ. వీరి ఇల్లు విడిపించబడును గాక. ഇവരുടെ മേൽ ദൈവശക്തി വ്യാപരിക്കട്ടെ. వీరిపై దేవుని యొక్క శక్తి కుమ్మరించబడును గాక. ഈ തലമുറ അനുഗ്രഹിക്കപ്പെടട്ടെ. ఈ తరము దీవించబడును గాక. വീട്ടിൽ ചെല്ലുമ്പോൾ ദൈവത്തിന്റെ അത്ഭുതങ്ങൾ ഇവർ കാണട്ടെ. వీరు వెళ్ళే ప్రతి చోట నీ యొక్క అద్భుతములు వీరు చూచుదురు గాక. అందరి కళ్ళు మూసుకొని ఉందా? പ്രിയപിതാവേ, ప్రియమైన తండ్రి, പുത്രനായ യേശുക്രിസ്തുവിന്റെ അധികാരമുള്ള നാമത്തിൽ രാത്രിയിൽ ഈ ജനത്തെ അനുഗ്രഹിക്കുന്നു. మీ కుమారుడైన యేసు ప్రభు అధికారముల నామములో రాత్రి వేళ వీరందరినీ దీవిస్తున్నాను. പരസ്യ സ്ഥലത്ത് കർത്താവ് ചെറുതിരെ തൊട്ടതിനായി സ്തോത്രം. తండ్రి, ఈ యొక్క చోట నుండి వీరిని మీరు తాకి ఉన్నందుకు నీకు వందనాలు. വചനം ഇവർക്ക് അനുഗ്രഹമാകട്ടെ. ఈ యొక్క వాక్యం వీరి జీవితంలో దీవెనగా మారును గాక. ഈ ദേശത്തെ ബ്ലസ് ചെയ്യുന്നു. ఈ ప్రాంతమును దీవిస్తున్నాను. ഇവിടെയുള്ള കർത്താവിന്റെ വേലക്കാരെ ബ്ലസ് ചെയ്യുന്നു. అని ఇక్కడ మీ యొక్క దైవజనులను దీవిస్తూ ఉన్నాను. അത്ഭുതമാക്കും. మీరు అద్భుతంగా మీరు వాడుకోనండి. യേശുവിൻ നാമത്തിൽ തന്നെ యేసు నామములో అడుగుచున్నాం తండ్రి. ആമേൻ. രാത്രി വചനങ്ങളാൽ കർത്താവ് എല്ലാവരും അനുഗ്രഹിക്കട്ടെ. ఈ రాత్రి వేళ యొక్క వాక్యము ద్వారా ప్రభు మీ అందరిని దీవించును గాక. നിന്റെ ഇഷ്ടം నీ చిత్తము ദൈവ ഇഷ്ടമായി മാറും. దేవుని చిత్తముగా మారును గాక. ആമേൻ. ఆమేన్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. రెండు చేతులు పైకి దేవుడి నామాన్ని స్తుతిద్దామా. హల్లెలూయా. మరి ఈ అంత్యకాల దినాల్లో ఎంతో ప్రాముఖ్యమైనటువంటి స్వార్థను దైవజనులు మనకు వినిపించారు. ఆ మాటల ద్వారా మనం దీవించబడ్డాం, ఆశీర్వదించబడ్డాం. మన వ్యక్తిగత జీవితాల్లో మనం మరొకసారి పునఃపరిశీలన చేసుకోవలసిన వ్యక్తులమై ఉన్నాం. హల్లెలూయా, హల్లెలూయా. మన సమయంలో దైవజనులు యేసుబాబు గారు మన మధ్యలో ఉన్నారు. వారు ముగింపు ప్రార్థన చేయగా మన స్థానిక దైవజనులు జన్మలాకి మాస్టర్ గారు ఆశీర్వాదాలు ఇస్తారు. ఆ తదుపరి మనం ముగించుకుందాం. దయచేసి గమనించండి, వచ్చిన ప్రతి ఒక్కరికి కూడా ప్రేమ విందు ఏర్పాటు చేయడం జరిగింది. అందరికీ చర్చిలో దేవుని మందిరాలలో అందరికి భోజనాలు ఏర్పాటు చేయబడ్డాయి. దయచేసి గమనించండి. ప్రార్థన చేసుకుందాం. అందరూ కూడా దయచేసి కళ్ళు మూసుకుందాం. మహాపరిశుద్ధుడా, ప్రేమ కలిగిన తండ్రి, ఉన్నతమైన దేవ, రక్షకుడానికి వందనాలు చెల్లిస్తున్నాం ప్రభా. ప్రభా, నీ యొక్క అనాది సంకల్పంలో ప్రభా, ఈ 3 దినాల కూడికని ప్రభా ఇదిగో తండ్రి ఏర్పాటు చేయడానికి మీరు ఇచ్చినటువంటి గొప్ప ధన్యతలతో మీకు స్తోత్రాలు. ఈ 2వ దిన ముందు నాయన మీ దాసుని నిలబెట్టుకుని ప్రభా, కనాను స్త్రీ ప్రభా ఏ విధంగా నీ యొద్ద మేలు పొందుకున్నదో ప్రభా, ఎన్నో అనేకమైన విషయాలను ప్రభా ఇంతవరకు మేము విని ఉన్నాం. చేరి వచ్చిన ప్రతి బిడ్డను కూడా మీరు బలపరచండి ప్రభా. ఏ అవసరతతో వచ్చి ఉన్నారో యేసుక్రీస్తు నామములో వారి ప్రతి అవసరత తీర్చబడునుగా కానీ ప్రార్థిస్తున్నాం. వారి ఆత్మలు రక్షించబడునుగా కానీ ప్రార్థన చేస్తున్నాం ప్రభా. ఈ రాత్రికాల సమయంలో వెత్తబడిన ప్రతి మాటను నీ బిడ్డల హృదయాల్లో ఫలింపజేయమని ప్రార్థిస్తున్నాం ప్రభా. ఇదిగో తండ్రి, నీ కుమారుడు ప్రయాసపడుతున్న ఈ ప్రయాసను ఇది వ్యర్థము కాదని మేము నమ్ముతున్నాం ప్రభా. మీరు చిన్న గుంపులో నుంచే ఒక మహిమకరమైనటువంటి అయ్యా ఇదిగో తండ్రి ఆశీర్వాదాన్ని విడుదల చేస్తున్నందుకు నీకు స్తోత్రాలు నాయన. నోవాహు కాలంలో జరిగినటువంటి ప్రభా ఇదిగో తండ్రి ఆ కాలాన్ని మరొకసారి మీరు ఈ రాత్రి గుర్తు చేస్తూ వస్తున్నారు ప్రభా. నీకు స్తోత్రాలు ప్రభా. ఈ ప్రాంతంలో కూడా అనేక మంది ప్రభా ఇంకా నిన్ను గుర్తెరగాల్సిన వారు ఉంటున్నారు ప్రభా. ఓ దేవా, ఇదిగో నీ కార్యాలను వింటున్నారు కానీ ప్రభా వారి హృదయాలు తెరవబడినటువంటి స్థితిలో ఉంటున్నాయి ప్రభా. యేసు నామములో వారి హృదయాలన్నీ తెరవబడునుగా కానీ ప్రార్థన చేస్తున్నాం. ఈ రక్షణ అనే ఓడలోనికి అనేక మంది బిడ్డలు నడిపించబడుదురుగా కానీ ప్రార్థన చేస్తున్నాం.
చేస్తున్నాం ప్రభా. ఈ ప్రాంతంలో గొప్ప ఉత్సవాన్ని రగిలించిన ఆయన ఈ కార్యాలు, గొప్ప కార్యాలు జరిగించమని ప్రార్థిస్తున్నాం. ముందున్నటువంటి ఆఖరి రోజు కూడికను మహిమకరంగా జరిగించి చెరువచ్చిన బిడ్డలందరినీ కూడా మీరు బలపరిచి, ఏ అనారోగ్యముతో వచ్చి ఉన్నారు బిడ్డలు మీరు ముట్టండి, స్వస్థపరచండి నాయన. ఈ రాత్రి గొప్ప విడుదల వారి కుటుంబాల్లో కలుగునుగా కానీ ప్రార్థన చేస్తూ యేసయ్య కనికరము కలిగిన నామములో ప్రార్థించి అడిగి వేడుకొని పొంది ఉన్నాము తండ్రి, ఆమేన్. నా ప్రాణమా యెహోవాను సన్నతించుము, నా అంతరంగంలో ఉన్న సమస్తమా ఆయన పరిశుద్ధ నామాన్ని సన్నతించుము. నా ప్రాణమా యెహోవాను సన్నతించుము, ఆయన చేసిన ఉపకారాలను దేన్ని మరొకము. ఆమేన్, ఆమేన్, ఆమేన్. యేసు రక్తమే జయం, శిలువ రక్తమే జయం. ప్రవేశనామ సంపూర్ణమైన విజయం కలుగునుగాక. ఆమేన్, ఆమేన్, ఆమేన్. మన తండ్రి అయిన దేవుడి ప్రేమ, ప్రభు అయినటువంటి యేసుక్రీస్తు యొక్క కృప, పరిశుద్ధాత్మ దేవుని అన్యోన్య సహవాసం మనకు సకల పరిశుద్ధులకును ఆయన రాకడ కొరకు సిద్ధపడుతున్న ప్రతి ఒక్కరికి కూడా సదాకాలం తోడై నడిపించునుగాక. హల్లెలూయా.